ว่าเนยขีดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สา กราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอเชิญพุทธศาสนิกชนร่วมพิธีวางศิลาฤกษ์สร้างศาลาการเปรียญทุ่งเศรษฐี และวางศิลาฤกษ์ ณ สถานปฏิบัติธรรมทุ่งเศรษฐี กำหนดการวันที่ 6 ถึงวันที่ 7 พฤษภาคม 2565 เริ่มเตรียมสถานที่ วันที่ 8 พฤษภาคม 2565 วันขึ้น 8 ค่ำเดือน 8 เหนือ เวลา 8 นาฬิกาถึง 12 นาฬิกา ญาติโยมบูชาแผ่นดวงฤกษ์ ทำบุญตามอัธยาศัย เวลา 13 นาฬิกา 30 นาที พระสงฆ์เจริญพระพุทธมนต์ เวลา 14 นาฬิกา 39 นาที เริ่มประกอบพิธี วางศิลาฤกษ์สร้างศาลาการเปรียญ จึงขอเชิญชวนผู้ใจบุญทุกท่านร่วมพิธีวางศิลาฤกษ์สร้างศาลาการเปรียญทุ่งเศรษฐี บ้านสำตอ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเชียงราย นำโดยพระครูอภิวัตรวิกรม พระอาจารย์บรรยง อภิวัฒโน พร้อมเจ้าภาพและศรัทธาบ้านสันตอ ท่านที่ต้องการร่วมเป็นเจ้าภาพโรงทานอาหารน้ำดื่ม ติดต่อพ่อหลวงประดิษฐ์ สาคำ 062 478 0776 ลิเกโขนหนัง โปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ทุกข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ด้วยความเคารพอย่างสูง ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ ตี้ได้เปิดเคิงฮับ เปิดวิทยุฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนกั๋นในเวลานี้เนาะ ก็เวลานี้ก็เป๋นเวลาดี ตี 3 ปายมาสักน้อย ก็หมุนคืนเปิดเคิงฮับฟังรายการ รายการนี้เปิ้นใส่จื้อว่ารายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งดำเนินรายการบริหารเวลา ฮับผิดชอบโดยตนตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธากั๋นแถมวันนึ่งเน่อ แถมคืนนึ่งนะ ซึ่งก็มาปบมาปะกั๋นอยู่ 3 เจ๊า 3 วัน 3 คืนนี่เนาะ บ่ใจ้เจ๊าเดี๋ยวนี้ ก็มีวันพัด วันศุกร์ วันเสาร์ วันนี้พราหมณ์ว่าเป๋นวันศุกร์เน่อ ญาติโยมตังหลาย ศุกร์เอาเหล้า เสาร์เอาหน่วย ศุกร์วันนี้วันตี้หยัง วันตี้ 6 ของเดือนพฤษภาคม พุทธศักราช 2565 มานี่แล้ว ศรัทธาเข้ามากึ่งห้างบางเดือนแล้วเนาะ ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคืนแต่ละวิทยุเนาะ ก็ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นตึงจ้องตึงบ้านนะ ก็ขออนุญาตได้สวดมนต์กั๋นเน่อ ญาติโยมตังหลายนะ บางคนก็หลับไหลอยู่ก็บ่เป๋นหยังเนาะ ถ้าว่าจะสวดมนต์ก็บ่ต้องลุกมาเตอหลงเอ้ย มันเจ๊าอยู่เนาะ ว่าในจิตในใจ๋เอา ว่าในจิตในใจ๋ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับตั๋ว ครอบครัวลูกหลานตันเต้า ไปเหนือไปใต้ ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัยเน่อ เอาละ ตุ๊ลุงจะไหว้พระก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมา สัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลได้มาปกป้องคุ้มครองฮักษา วัดวาอาราม ข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ มีสง่าราศีงอกงามไพบูลย์นะ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ แล้วก็เป๋นเนื้อนาบุญศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ป้อออกแม่ออกศรัทธานะ แล้วก็ขอหื้อศรัทธาญาติโยม ป้อออกศรัทธาตังหลาย มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ กิ๋นข้าวลำกิ๋นน้ำลุงนะ ได้อยู่ก้ำจูน อยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเนาะ ปิยวาจาอู้ม่วนจาหวาน ก็แนะนำลูกหลานตานเต้าเนาะ ตี้เยียะบ่ใจ๋ใส่บ่ถูกก็ดี แนะนำสั่งสอนเข้าไป ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋ แผ่ความดีความงาม หรือว่าแผ่บุญ แผ่ความปรารถนาดีไปหื้อกับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ ติดตั่งติดเตง ก็ขอเป๋นก๋ำลังใจ๋หื้อลุงเน่อ ก็เอาวิทยุเป๋นกู้เป๋นกีมฟังไปนะ แล้วเฮาก็ฟังกั๋นไป แล้วก็ลูกหลานต้านเต้าเดินทางไปเหนือตางใดก็ขอหื้อเดินทางแคล้วคลาดปลอดภัย วันนี้มาปบมาปะกั๋นแล้ว จะเอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อลุงเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นเมื่อ กั๋นมีก๋านตี้ว่าเปิ้นกดลิงก์สัญญาณไป แม่หลวงเขาก็บ่ได้ฟัง ป้อหลวงเขาก็บ่ได้ฟังเนาะ ก็ขอบคุณนะ สำหรับวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านภาคช่วงตั้งแต่ตี 3 ถึง 5 โมง ก็มีอยู่หลายสถานี ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา ศาสนาและวัฒนธรรม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจเน่อ องคาโลงในเมืองก็ฟังกั๋นต๋ามสบายอัธยาศัย ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แล้วก็ท่านพระอาจารย์อมร ตุ๊ปี้อมรเทพนะ อุปสันโต ก็เป๋นพระเจ้าหน้าที่ลิงก์สัญญาณไป ปี้น้องสามอำเภอฟังกั๋นไป ฝาง แม่อาย ไชยปราการ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อโหลงเน่อ อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายไตโห รุจิสมบัติ เงาคำนะ ลิงก์สัญญาณไปแล้ว ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส โซนใต้ ตางสายใต้ก็ฟังกั๋นต๋ามสบายนะ เสียงดังฟังชัด ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาหลวงพ่อใหญ่เฮาเน่อ พระครูมงคลวิสิทธิ์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัย ตี้เปิ้นได้เฝ้าวิทยุ เฝ้าสถานี ลิงก์สัญญาณไป ปี้น้องตางแม่แจ่มบึดฟังแล้วก็โทรมาเน่อลุงเน่อ ขอบคุณสถานีวิทยุเน็กเนียเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเน่อ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง คุณอนุพงษ์ ตาจีนะ สถานีสุดท้ายที่ 9 ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์นะ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ แล้วก็ขอบคุณสถานีคลื่น มจล. หรือว่ามหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย มหาลัยสงฆ์วัดบุญญาวาสวิหารนะ ก็ลิงก์สัญญาณองคาโลงได้ปู๊นน่ะนะ ตังในเมืองลำปาง อำเภอเมืองฟังได้หมดอะนะ คลื่นเปิ้นไปไก๋เน่อ บุญญาวาส แล้วก็น่านฟ้าเรดิโอนี่ 4 โมงเปิ้นจะลิงก์สัญญาณไปนะ โอ้ ขอบคุณเน่อ ตี้เปิ้นได้ลิงก์สัญญาณนำรายการศรัทธานี่ไปฟังเนาะ ภาคภาษายองเน่อ ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋น แต่บางตี้บางแห่ง แต่คืนแล้วก็ฝนอ่อย ฝนตกมาเหมือนกั๋นเน่อ ศรัทธาเน่อ ฝนตกฝนอ่อย แต่วานี้ก็ไปจ้วยก๋านจ้วยงานนะ จ้วยงานประชุมเพลิงศพ หรือว่าเปิ้นก่ำลังปลงศพวานี่นะ ท่านพระอาจารย์สุวรรณนะ ท่านอาจารย์สุวรรณ แล้วก็หรือว่าตุ๊ปี้เอนะ เปิ้นได้ปลงศพ แต่ว่านอนขึ้นปราสาทเมรุใหม่ แล้วก็ทำบุญกั๋นกู้คืนกู้คืน ฟังเตสน์ฟังสวดอภิธรรมกั๋น ขอบคุณท่านรองสมบูรณ์ แต่คืนแล้วเปิ้นมาส่งนะ แต่คืนแล้วนี่ก็เมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมเปิ้นไปเตสน์เนาะ เอาคนนักคนหลายเน่อ ตี้เปิ้นไปลากปราสาทกั๋นเนี่ย ขนาดว่าเปิ้นเป๋นตุ๊รอง เป๋นตุ๊น้อย ลูกวัด เอ้า ปารมีแฮงเน่อ ตุ๊ปี้เอนี่ หรือว่าตุ๊ปี้สุวรรณทันตจิตโตนี่ เก๊าเดิมเปิ้นอยู่บ้านห้วยหัวลินเนี่ยเนาะ หัวลินปู้นนะ ตำบลทุ่งสะโตก อาจารย์ครูบาแดงปู้นน่ะ นะ อาจารย์แดงเหมือนกั๋นนะ เปิ้นก็ปอเปิ้นก็มา โยมแม่เปิ้นก็ตั้งแต่เสี้ยงบุญไปปี๋ป๋ายนี่นะ ปอเปิ้นก็มาตึงวันนะ ขอบคุณตางปี้น้องศรัทธาตี้เปิ้นไปกั๋นว่าไปกั๋นหลาย แต่โดยก๋านนำของตางป้อหลวงมนตรี ตะคำนะ ผู้ใหญ่บ้าน ก็ไปตวยกั๋นหลาย บ่ว่าจะเป๋นท่านนายก นายกเทศมนตรีเทศบาลตำบลสันติสุข คุณบรรพต วิหกเหินนะ ท่านนายก ท่านรองสุรศักดิ์ อินยะเนี่ย เปิ้นก็มากั๋น แล้วก็เอาเครื่องกำเนิดไฟฟ้า เอาเครื่องเสียงมาตวย เอารถน้ำมาเผาตวยเอียกอะนะ ปึงปา ปึงบารมีกั๋นไป ขอบคุณตางอ้ายสุทัศน์เด้อเนอะ กู้ภัย 55 ได้คุมเครื่องเสียงตวย เอาเครื่องเสียงมาตวยเนาะ แล้วก็ขอบคุณตางนายหนังสือเนาะ ท่าน สท. อำไพ ชัยกิวแล นี่ เปิ้นก็จดรายจื้อรายนามหื้อตุ๊ลุงอ่านนิดเดียวนะ ปี้น้องไตนักเนอะ ตางปู้นนะแต๊ เปิ้นกิ๋นเปิ้นตานกั๋นดีเฮ้ย ขอบคุณป้อน้อยนวล พรหมทาตวย อันนี้ป้อแก่วัด ไวยาวัจกรตวยเนาะ อันนี้ก็ขอบคุณได้หลาย ศรัทธาญาติโยม ต่อนี้ไปตุ๊ลุงก็เอาอันนี้มาไหว้ก่อนเนาะ เมื่อว่ามาปบมาปะกั๋นแล้ว กำเดียวจะได้เตสน์น้ำเตสน์ธรรมเนอะ โอ้ คุ้นไปคุ้นมา คุ้นไปคุ้นมา ไปปะใส่ซองของป้อหนานพรหม ป้อหนานพรหมพิริยะนี่ คุณแม่สุรดา รัตนมงคลชัย ปู้นเปิ้นอยู่บ้านสันทรายคลองน้อยฝางปู้นนะ ป้อหนานนี่เปิ้นเป๋นป้อจ๋ารย์วัดเนอะ สันทรายคลองน้อยนี่นะ น้อมถวายกัณฑ์เตสน์ตุ๊ลุงเนี่ยว่า โอ้ กะละมาคุ้นปะเนี่ยป้อหนานเนอะ ป้อหนานพรหมพิริยะนะ เมืองฝางปู้น ก็จะเตสน์น้ำเตสน์ธรรม ธรรมตี้จะเตสน์วันนี้ก็คือธรรมปัญญาปารมีเนอะ ศรัทธาเนอะ ใผตี้จ่าง ใผตี้ปิ๋น หรือว่าใผตี้ของสวดนะ ตานะปารมีสัมปันโน เอามาปัดฝุ่นนำกำวันแล้วนี่ก็ว่าไปกำเนาะ ใผว่าได้ก็ว่าตวยกั๋นเนอะ ธรรมปารมีนี่นะ ช่วงก๋างๆ ธรรมนี่จะมีสวดเรียกอะ ตานะปารมีสัมปันโน ตานะอุปปารมีสัมปันโน ตานะปรมัตถปารมีสัมปันโน เนี่ยกะเนาะ เกมไว้เด้อ สำหรับปี้น้องศรัทธาตางเมืองฝางก็ฟังกั๋นหลาย แม่อายก็แม่จันฟอง ห้องสิทธิ์นะ แม่ขันแก้ว คณะป่าแดดป่าแดงปู้นเนาะ เอิ้นไปตางปู้นในกำเด้อ ปี้อ้ายเวงยองนี่ ได้โทรหากั๋นมื้อนั่นน่ะ ฟังกั๋นอยู่จ่อจ้าน่ะ แจซ้อนปู้นนะ ตำบลห้วยยาบปู้นน่ะ บ้านธิลือโหลงเขาเนี่ยนะ ฟังอยู่เนาะ อ้ายเวงยองเขาก้า ก็ ปันนี้ก็ฟังบึด ก็ถ้าฟังก็โทรกั๋นมานะ ศรัทธาญาติโยมตังหลาย เอา ก่อนตี้จะเตสน์ธรรม เอานี่มาไหว้ก่อนเนาะ เวลาตุ๊ลุงมันหลายกั๋น มอกชั่วโมงนี่มันปอแล้วเนอะ เนาะ อันนี้เวลาเปิ้นหลายอยู่ ก็แต่เอานี่มาว่าก่อน เกร็ดเล็กเกร็ดน้อยก็เกยว่าไปพอง ซ้ำๆ ซากๆ นี่นะเนาะ ฟังกั๋นไป อ้าว อันนี้จะว่ามนุษย์คนเฮา ตี้เกิดมานี่ เฮาบางพ่องก็เกิดมาใจ๊กรรมตี้เฮาจะหนีบ่ป๊น มีหลักห้าประก๋านน่ะลุง มีหยังพ่อง หนึ่ง เนี่ย ความแก่ ความแก่นี่มีเหมือนกั๋นหมดอะนะ อย่างตุ๊ลุงก็แก่เฒ่ามาแล้วเนี่ยเนาะ สว แล้วเนี่ย สอง ความเจ็บเนี่ย เจ็บมันก็มีมาเนี่ย หัวเข่าแข้งขาเนี่ย ลุกก็โอย นั่งก็โอย สาม ความต๋ายนี่หนีบ่ป๊นซะนะ เกิดตอนใดก็ต๋ายตอนอั้นเนาะ นะ ความต๋ายนี่หนีบ่ป๊น แล้วก็สี่ ความพลัดพรากจากสิ่งตี้ฮักตี้พอใจ๋ นี่ สุดท้าย ห้า กรรมดีกรรมชั่ว นี่ มันจะเป๋นจะใด ลองว่าครั้งแรก ว่าอันแรกก่อน หนึ่ง ความแก่ แก่แล้ง แก่ลุ่ม แก่หื้อลุ่ม แจ่น้ำกิ๋นได้ ของป้อน้อยนะ ป้อน้อยทองคำ หนุ่มผาจ้อ เปิ้นจึงว่าเนาะ ความแก่นี่มีเหมือนกั๋นหมดอะนะ กรรมนี่ทุกคนจะต้องประสบพบเจอเหมือนกั๋นหมด ความเฒ่า ความแก่นะ ไผจะบ่สามารถซื้อหยุดยั้งความแก่ไปได้ มัจจุราชมันส่งจดหมายก้อมมาติ๊กๆ อะ เอามาเหน็บไว้สองขา เหน็บไว้เสา อันเหน็บไว้ฝา นี่ อันเหน็บไว้สองขาก็หัวเฮาเนี่ย เมื่อก่อนนี่ดำเลี้ยวดูผมหัวน่ะ บ่าเดี่ยวนี้ โอ้ มันงอกซุนซานล้านไปก็มี แต่มันเป๋นธรรมดาไปต๋ามสัจธรรมเนาะ ความแก่นี่มาเยือนแล้วนะ ภัยเงียบ ภัยอันตราย ภัยเงียบก็คือความชราแก่เฒ่ามาเยี่ยมมาเยือนเฮาละ ต๋ามพญามัจจุราชก็เอามาเหน็บไว้ตี้เสาพ่อง ก็แข้งขาก็ลุกก็โอย ก็นั่งก็โอย ลุงเอ้ย ตุ๊ลุงนี่ลุกอย่างม้า ลุกอย่างโง่นะ ได้ตะลุกลูก เอากุ่นลุกก่อนนี่ อย่างตุ๊ลุงว่าวันนั้นก็ไปสังฆะบ้านเปิ้นเนาะ หลวงพ่อก็ ตุ๊ลุงเอาไปพรมน้ำมนต์ก่อน ก็บอก โอ้ ถ้าใจ๊เณร ใจ๊ตุ๊น้อยเขาก็เปิ้น กลัวเปิ้นว่า ส่งก็ลุกมา บ่ได้ใค่ซบเลยอะ ได้ใค่ตาวอะ โอ้ ใค่หน้าใค่ตาเนาะ จะมาเถอะเนาะ วันนี้ก็กิ๋นยาไว้ แก้ปวดแก้เมื่อย ความแก่ ความแก่นี่ก็มีเหมือนกั๋นกู้คน ศรัทธา บางคนนี่เดือดหื้อคนเฒ่าคนแก่ สักวันหนึ่งสูก็บ่แก่ก้า มันถึงได้แก่มาติ๊กๆ อ่ะเนี่ย มันจะหลีกป๊นไปได้เนาะ เอาความเจ็บไปก่อนเนาะ ความเจ็บป่วยเมื่อยไข้ก็มีเหมือนกั๋นหมด ศรัทธาญาติโยมตังหลายเอ้ย ทุกคนก็จะได้ฮับแล้วก็จะได้เจ็บเหมือนกั๋นหมด กั๋นเจ็บหน้อยก็เจ็บหนัก เนี่ย เมื่อว่ากรรมมันมาถึงแล้ว บ่มีความสะอาด บ่มีสามารถที่จะซื้อเอาความเจ็บออกจากร่างกายเฮาไปได้เน้อ มันถึงเจ็บเนาะ กั๋นเจ็บหนักก็เจ็บหน้อยอะ ศรัทธา แต่บางคนนี่ก็บุญไผบุญมันนะ เนี่ย บุญไผบุญมัน อย่างอันปอของปี้อ้ายจอมยุทธนี่นะ ปอเปิ้นนะ 90 ปลาย ขี่รถถีบได้อยู่อะ เนี่ย มันบุญไผบุญมันนะลุงเนาะ เนี่ย ความเจ็บความป่วยเมื่อยไข้ เอาต่อไปนะ ข้อที่สามคือความตาย นี่ บ่ว่าคนบ้าน บ่ว่าคนวัดเนี่ย คนวัดเปิ้นก็มรณภาพเนี่ย คือแล้วนี่ก็ ตุ๊ลุงก็ปิ๊กมา ปอ 2 ทุ่มเนี่ยก้า ท่านรองมาสูงก็ไปจ้วยงานตี้อันวัดใหม่หนองหอยอะ ตุ๊ปี้เอ หรือว่าท่านสุวรรณ ทันตะจิตโตนี่ อายุก่ำลัง 48 49 ย่างก็รีบด่วนจากไป ปอเปิ้นยังมีอยู่นะ อันนี้เปิ้นเรียกว่าแซงคิวปอไปเนี่ย มาลุ่นไปก่อนเนี่ยก้านะ ก็แล้วแต่นะ ศรัทธาเนาะ สัจธรรม กรรมไผบุญมัน บางพ่องก็ได้ 4 ปี 5 ปี 6 ปี 7 ปี ป้อยตายไปก็มี อย่างในธรรมว่าเนาะ บางพ่องก็เกิดมาฟ้าแมบยามเดียวก็ตาย เอาเกิดเอาจื้อเอาจาดว่ะ เปิ้นว่าเนาะ บางพ่องก็เป๋นลูกกอก หลอดไปเหียนะ ฉะนั้นความตายนี่มีเหมือนกั๋นหมด บ่ว่าเปิ้นว่าโตเนี่ย เจ้าบ้านเจ้าวัด ว่าไผตี้ไหนอะ สัตว์สิ่งหิ่งห้อยก็ถึงตึกตายเหมือนกั๋นหมดอะนะ อันความตายชายนารีนั้นหนีไม่พ้น จะมีจนก็ต้องตายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว กั้นจ้าก็โวย เกมอกเกมใจ๋ซะนะเนาะ เฮาต้องนึกถึงความตายนะ มรณสตินะ นึกถึงความตายอันจะมาหาตั๋วเก่าเฮา มันตึงตาย ทุกคนต่างรอคิว ยายแถวก็หั้นน่ะ คิวไผคิวมันเนาะ ศรัทธาเนาะ อย่างตุ๊ลุงไปอู้ว่าเนี่ยก็ วันนี้เป๋นคิวของตุ๊ปี้เอนะ สักวันเนี่ย ศรัทธาญาติโยม อย่างตุ๊ลุงว่า โอ้ย เปิ้นแป๋งปราสาทงามแต๊งามว่า เอาปันไผ ไผบ่เอาสักคน แม้แต่ตุ๊ลุงก็นึกบ่เอา จ้ะ ความตายไผๆ ก็หนีไม่พ้นเนี่ย เปิ้นว่าเกิดมาแล้ว บ่จ๊าก็เร็ว เพราะว่า และก็บ่สามารถที่จะซื้อหยุดเอาความตายไว้ได้ นี่ คนร่ำคนรวย คนทุกข์คนจน อยากเรียนเข็ญใจ๋ ก็ถึงเวลาก็ตายหมด หนุ่มบ่ว่า เฒ่าบ่ว่า มันตึงคราว มันตึงตายเหมือนกั๋นหมดอะ ศรัทธา ไปสุสานป่าจ๊าเหมือนกั๋นหมด จากปอจากแม่ จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ จากน้ำบ่อตี้เกยตัก ต้องพลัดพรากจากตี้อยู่ตี้อาศัย ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊นนะลุงเนาะ นะ จะไปใจ๋อ่อนมาหยัง ตุ๊ลุงได้ก็ว่าเรื่องก็ตายเนี่ย ก็หมายความว่าเฮานึกถึงความตายอาจจะมามีแก่ตนน่ะเนาะ บางคนเนี่ยได้ทำใจ๋ไว้แล้วนะ ได้ทำใจ๋ไว้ก่อนนี่ว่า เปิ้นก็ตาย เฮาก็ตายนะ เป๋นธรรมดา ขอหื้อตายดีนะลุงเนาะ ขอหื้อตายดี ต่อไปข้อที่สี่นะ ความพลัดพรากจากสิ่งที่รัก มา เมื่อว่า เมื่อความตายมาถึงเนี่ย สิ่งตี้เฮาฮักแสนฮัก หรือว่าเป๋นสามีภรรยาลูกเต้า ทรัพย์สมบัติต่างๆ บริวารญาติมิตรเนี่ย เปิ้นจากไปเนี่ย ตี้มีอยู่นี่จะปัดพรากจากสิ่งนั้นไป นั้นๆ ไปนะ หรือว่าถ้าเฮา ถ้าบ่ต๋าย บางสิ่งนั้นก็ สิ่งเหล่านั้นนี่มันก็ปัดพรากจากเฮาไปก่อนก็มี เฮาฮักแสนฮัก สมมุติว่าเนาะ สาสมมุติ อย่างโทรศัพท์มือถือเนี่ย โอ้ย เบอร์หยังก็มีหั้น บ่ เฮาฮักแสนฮัก วันหนึ่งมันหายอะเนาะ เฮาก็ต้องทำใจ๋ จะไปยึดมั่นถือมั่นในสิ่งนั้นๆ เน้อ เนาะ บ้านจองหอเฮือนก็บ่ใจ้ของเฮา รถลาหยังก็บ่ใจ้ของเฮาสักอย่าง เป๋นสิ่งตี้สมมุติขึ้นมา เวลาต๋ายก็เอาไปบ่ได้นี่เนาะ แม้แต่ร่างก๋ายของเฮานี่ก็ยังบ่ใจ้ของเฮาลูก เฮาห้ามมันบ่หื้อแก่ บ่หื้อเฒ่า บ่หื้อเจ็บ บ่หื้อต๋าย มันก็ห้ามบ่ได้นะ อ้าว เอ๊ะ ยังแถมห้าข้อ เอ๊ะ ไหวก็บ่ เอาดีกันบ่ ฮะ เดี๋ยวก่อนเนอะ มันไก๋อยู่นี่แน่ อ๋อ เอากำ เอากำก่อน กรรมนักมีสองอย่าง ศรัทธาญาติโยมตังหลาย ใผจะไปทำกรรมนักหื้อกับป้อกับแม่เน้อ อันนี้เป๋นกรรมติดหัวจะโหล บ่ต้องมาถ่าจาติหน้าจาติใด จันมันติดแตนจาติเดียวเนาะ หันมาหลายๆ แล้วนะ คนไทยตี้ว่าลูกเต้าตี้บ่เคารพป้อบ่เคารพแม่นะ เปิ้นว่าป้อแม่เนี่ยเป๋นผู้ตี้หื้อกำเนิด บางพ่องนี่ก็ด่าป้อตี๋แม่ ว่าป้อแม่นี่มอกนอกนี่ก็มีอะ ป้อแม่ก็ยอมนะ ก็ยอมเหมือนกันเนี่ย ลองฟังเปิ้นเน้อ อันนี้นะ ศรัทธา กรรมตี้ทำกับป้อกับแม่ก็คือ เป๋นผู้ตี้หื้อกำเนิดเกิดเฮามา เลี้ยงดูเฮากู้คน เมื่อแลเกิดมาเนี่ย เปิ้นว่าต้านนี่เป๋นคนตี้ว่าเป่าน้ำป้อนข้าว นุ่งผ้านุ่งห่ม ดูแล มดบ่หื้อไต่ ไล่บ่หื้อตอม เนี่ย ทะนุถนอมกล่อมเกลี้ยง เลี้ยงลูกมาตี๋นตะฟ้าจ้อนฟ้าหอยว่ะ นะ แล้วก็ฝึกอู้ฝึกจ๋า ฝึกเดิน แล้วก็ดูแลส่งศึกษาเล่าเรียนลูกนะ เพราะว่าเวลาลูกไห้ก็รีบมาว่ะนะ กั๋วว่ามันยังคบกามยังกาอยู่นะ กิ๋นข้าวอยู่ได้ก็หยุดก็ยั้งมาผ่อลอ มันเป๋นหยัง มันไห้หยังเหลอเนี่ย เมื่อก่อนนี่ไห้ขืนนะ เปิ้นว่า เฮ้ย หลวง ฮู้จัก ไห้ตุ๊ลุงก็เกยนะ ตกขึ้นได้อะ ไห้ขืนนะ ได้ยินอยู่นะ มันเปิ้นว่าไห้เด่นนี่ก็หาเนาะ อ้าปากก็หาละ แล้วก็อีแม่ปุ่นน้ำลายใส่ปากก็ได้ มันถึงบ่ขืนเนาะ โอ้ มันไห้บ่ขืน มันไห้เด่นนี่กะเนาะ อันนี้ก็ลูกก็อันน่ะ ลูกก็ไห้ แล้วก็แม่ก็รีบมา เมื่อลูกเกิดมารูปร่างจะเป๋นจะได้ ซ้ำเตยก็พิกลพิการเนาะ อัปลักษณ์ก็ดี บ่งาม ขี้ริ้วขี้เหร่ ก็ยังฮักอยู่นะ ป้อแม่ก็ถือว่าเป๋นเลือดในอก แล้วก็ลูกประพฤติชั่วอี้เนาะ ไปคบหมู่แว่นกา ไปคบลูกหลานเปิ้นตี้เปิ้นฮ้ายกั๋นนี่นะ แล้วเปิ้นเดือด เปิ้นด่าลูกมึงนี่บ่ดีนี่ มันเป๋นจิโกจิกี ฮิปโปฮิปปี้เนี่ยบ่ดี ก็ฮักไว้หั้นเนาะ ก็กึ๊ดในใจ๋ว่า สักวันนี่ลูกมันก็จะปรับโป ปรับปรุง ปรับปรุงหลัง ปรับปรุงชีวิตมันกา เอ้ยเนาะ มันจะเป๋นคนดี หื้อป้อหื้อแม่ได้จืนใจ๋อยู่กา มันป๊นขอดมันเตอ เอ้ยเนาะ บางคนก็ด่าป้อ ด่าป้อเถียงแม่นะ ศรัทธา จะไปเยียะแต๊เนาะ นะ เพราะว่ามันเป๋นกรรมนะ บางพ่องก็ลืมป้อลืมแม่ เขาห้ำมานี่ได้ตุ๊ลุงตึงจือแต๊ กันไปว่าตี้ไหน อีแม่จะไห้ทีเดียวนะ ใคร เมืองเขาไม่ได้ยินเนาะ ตุ๊เนาะ ตุ๊มาฟังอ่ะ มาฟังตุ๊ได้ยินกับอีแม่เนี่ย เมืองเขาลูกอ่ะ มันอยู่อ่ะ ก็มันฟังมันก็กึ๊ดพ่องจ๋าเนี่ย เปิ้นว่าเลี้ยงใหญ่มาแล้ว เต้าหงส์เต้ากา มาตอดตุ่มลาขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุกอุ้มหอบเจ้านงไหว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักห้ำไห้ขวัญมาเน่อเจ้า เนี่ย เวลาลูกละอ่อนมันสะดุ้งไห้ผวานะ เปิ้นจะเอาหมอบเนาะ หมอบบาน แล้วก็เปิ้นเอาลูบหลังขวัญมา ขวัญมาอย่างหลวงเนาะ เกยเหรอหลวง เกยเหรอ ลูกแม่จักจำไอกวนนาย ลูกเต้าสะดุ้งตื่น เมื่อเวลาตื่นพัก ผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซัก ตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้ว มะม้อยจอมขวัญ มีใจ๋มอยดำ ปากห้าวสัวกล้า ยามเมื่อปามาน อี่แม่ก็ก้องหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้ว ก๋ายเป๋นเผตยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยง ก๊ำจูอุดหนุน แม่หวังเป๋นคุณ เมื่อยามแก่เฒ่า ปุ้นโด อี่แม่หวังเป๋นคุณเป๋นบุญ ยามเฒ่าสะแลแก่สะลา ปุ้นเนาะ ศรัทธาญาติโยมตังหลายเนาะ ฉะนั้นเป๋นลูกเป๋นเต้าก็ตอบแตนคุณปอ ตอบแตนคุณแม่เน่อ เปิ้นว่าลูกผู้ใดผ่อก้อยดูแลแม่ เวลาเปิ้นเจ็บเป๋นเมยไข้ก็ผ่อก้อยดูแลเปิ้นนี่นะ โอ้ บุญก้ำบุญจูอะ ศรัทธาเนาะ ลูกคนนั้นนี่ตกน้ำบ่ไหล ตกไฟบ่ไหม้ จะมีกำอันตี้ว่าปารมีธรรมอันนั้นน่ะมาคุ้มครองเอา แน่ อันนี้ก็ฝากไว้เนาะ ศรัทธา เอาละ ต่อไปจะว่าธรรมกั๋นนะโลงเน่อ จะว่าธรรมเมืองนะ ธรรมปารมีเนี่ย ก็เดี๋ยวสวดมนต์ด้วยกั๋นนะโลงเน่อ สวดมนต์หยัง ตานะปารมีสัมปันโนนะกะ วันนี้ขอบคุณตางปออาจ๋ารย์ปอนันท์ พรหมพิริยะ แล้วก็แม่สุดา สุรดา รัตนมงคลชัย สันทรายคลองน้อยฝาง น้อมถวายกัณฑ์เตศน์ตุ๊ลุง แล้วก็ตุ๊ลุงก่ำลังมาหันนี่เน่อ ถ้าแต่เมื่อสมัย สมัยว่า ถ้าแต่เมื่ออันปู้นน่ะ ยกยอดฉัตร อันปวดตี้เฮามาปะกั๋นบ่เนี่ย หรือว่าตี้ตานอันนั้นก้า ตานห้องน้ำห้องสุขาของแม่ฟองโฮ่งสิทธิ์นะก้าฮะน่ะ ตั๋วหนังสือเปิ้นงามอะนะ แล้วก็แถมท่านนึ่งก็เจ้าภาพนึ่งก็มีปอหลวงทวี แม่หลวงสุมาลังกาพินเน่อ เปิ้นอยู่บ้านป่าห่าปู้นนะ บ้านป่าห่า ตำบลเมืองจีเน่อ นะ เปิ้นก็ร่วมทำบุญกัณฑ์เตศน์ตุ๊ลุง เฮ็ด 200 แล้วก็ร่วมทำบุญ ร่วมทำบุญนั้น ประเวณีเดือนแปดปิ้งวัดพระธาตุดอยน้อย เฮ็ด 300 แล้วก็ฝากฮอมตุ๊ลุงไปตี้ทุ่งเศรษฐี บ้านสันตอย 500 จับปันบริหาร ขอแยกแยะเน่อ แม่หลวงสุมา อันนี้ก็เป๋นเจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรมด้วยกั๋น แล้วก็เจ้าภาพประจ๋ำก็แม่เพ็ญขาวเตี้ยเน่อ ปอสมศักดิ์ แม่เพ็ญขาวเตี้ย เปิ้นอยู่ปู้น อยู่บ้านเวียงหนองหล่อง อยู่ต้าจ้าง อำเภอเวียงหนองหล่องเนาะ ตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินจินดาอิ นายอเนกชัยกาวิน เปิ้นก็ตานไปหาปอสอนชัย ชัยกาวินเน่อ เอาละ เอาปอนานพรหมมารัตนาหน่อยเหรอ ธรรมตั๋วนี่ เอา ปอนานพรหมรัตนาธรรมกำ ฟังธรรมนะโลงเน่อ ฟังไปละไปเน่อ พรหมเลยตนอกแอ่น ผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมังปัจจังอาราธนังกะโลมะ โอ้โธ่ อ่านละมันก็เน่อ พี่นันพุ่ม เอาละ ตุปทา เอิ้นอาตมา ตุปทานะบอก จะเอิ้นเอ่ยกันเนอะ จะเอากราบซะหน่อยเนี่ย มันจะยาวนะลุงนะ แล้วก็จะเตสน์ธรรมปารมี การเตสน์ธรรมปารมี แล้วก็จะมีสวดตั้งกลางด้วยเนี่ย มีสวดตั้งกลาง เป๋นคาถามันนะ ฟังแก่งอมนะลุงเนอะ ฟังไปหลับไปหลงไปไห้เนอะ สุนันตุ โพนโต เตปะสังขาโย ฟังรา ปดา เหย มวลหมู่ อันตั้งหน้าอยู่กู้วิมานบุญ ตังพระสยามเทวาธิราชเท้า ทั่วขงเขตดาว ยมราชเท้ามเหสีขา วันนี้ก็ขอเจิญมาอนุโมทนากับศรัทธาหนุ่มเฒ่า ตี้ได้ปะกั๋นฟังธรรมวันนี้เล่า ขอตั้งใจ๋ฟังธรรม ขอหื้อปี้น้องจงปะกั๋นหมั่นบำเพ็งกุศล เกิดเป๋นคนอย่าได้ละสาเน่อเจ้า ทรัพย์สินเงินทองต๋ายบ่ได้อะหยังแถมนาซ้ำ จุ่งปากั๋นบำเพ็งตาน ขอเตพเต๊า มเหสีขา มาอนุโมทนากับศรัทธาหนุ่มเฒ่า นำเอาข่าวสารกุศลเยื่องนี้เล่า ไปบอกต้านเต๊าพระอินตา ขอหื้อมัคควานต้านเต๊าสังราชเลขา มาจดเอาลายหมายเอาจื้อสมณะศรัทธามหามูลศรัทธาหนุ่มเฒ่า ตี้ได้ร่วมกั๋นสร้างก๋องกุศลวันนี้เล่า ขออินตาต้านเจ้า จุ่งจดเอาจื้อใส่ไว้ในสุวรรณลาภหน่อล้านคำ จุตนตนจุคนคนแด่เต๊อะ อันละเหมือนกั๋นเนาะ ตุปอทาเนี่ย หลับไปแล้วก็หลงไปไห้เฮือ ดัก อันนี้มันนั่น เอาหันหน่อยนิดหน่อยอะโล ตุ๊ลุงก็เฮนเอาตัง ก้อนไก่เอาตุ๊ลุงทองพองอะกะ เอิ้นหันหน่อย เอิ้นนิดหน่อยนะ ความจริงเนี่ยมันถูกแบบฉบับนะ การว่าต๋าสลาเนี่ยนะ เปิ้นฮู้ปุ๊บแล้วนะ โอ้ มันมีฮอยหันเนอะ เปิ้นฮู้ดอก อย่างหูเปิ้นถึงเนี่ย มันเข้าท่าเนี่ย มัน อย่างเฮาเนี่ย ว่ามนๆ นี่เนาะ มันมีหันอย่างหนึ่งนะ ตอนนี้ไปญาติโยมตังหลาย ตุ๊ลุงจะว่าธรรมกั๋นเน่อ ฟังธรรมไปก็หลับไป เป๋นธรรมปารมีเน่อ ธรรมปารมี ก๋านจับตุติกถานี่ก็เดี๋ยวจะสวดตวยกั๋นนะ ตานะปารมีนะ กี้มาเน่อ แม่สายทอง ยายพร หลับแล้วก้า อ่ะ เตรียมธรรมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทังโข ยังมีในกาละคาบหนึ่ง พระพุทธเจ้าสถิตสำราญบนเหนือเขาคิชฌกูฏ อันมีตี้จิ่มไกลเมืองราชคฤหนคร กับด้วยหมู่เจ้าภิกขุสังฆะตังหลาย สังขยาว่าได้ 1,250 ตน เตียนย่อมเป๋นอรหันตาจุตนตน เต้าเว้นไว้แต่มหาอานันทะเถรเจ้า และได้เป๋นเสขปุคคละตนเดียว ก็บ่ได้เป๋นอรหันตาเตื้อแล ตถา ในกาละยามนั้น พระญาอินทร์กับตังเตวดาตังหลายได้ 20,000 ตนก็ดี เต้าจตุโลกปาลตังสี่ก็ดี กับตังเตวดาตังหลายในจั๊นฟ้าจตุมหาราชิกาได้ 20,000 ตน มีสหัมปติและพรหมตังสี่นา อันอยู่ในสุทธาวาสก็ดี ก็มาประชุมชุมนุมกั๋น ในสำนักแห่งพระพุทธเจ้า แล้วก็เอากั๋นมาไหว้นบคบยำยังพระพุทธเจ้าและอรหันตเจ้าตังหลาย แล้วก็มานั่งอยู่ตี้ควรแห่งตนดังอั้น ตัสมิง ขเณ ในขณะยามนั้น อันว่าพระพุทธเจ้าก็หื้ออนุญาตแก่พระมหาสารีบุตรเถรกับพระมหาสุภูติเถรตังสอง ได้หื้อพิจารณายังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่าพระมหาเถรเจ้าตังสองก็หื้อปุจฉาวิสัชนาเจียรจาเซิ่งกั๋นไปมา ก็แก้ไขยังปารมีธรรมตังมวลหื้อแจ้งหันยังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป๋นปรมัตถธรรมอันแควนยิ่ง จึงกล่าวว่าปัญญาปารมีแห่งโพธิสัตว์เจ้าตังหลายเป๋นแก่นเป๋นสาตี้ เป๋นตี้ตั้งตี้เปิง แก่ปุคคละหญิงจายตังหลายได้สร้างได้เขียนและก็ได้เรียนไว้ปู๋จาสังวาสสวาธิยาย ไว้เป๋นของขนำเป๋นญาณอันวิเศษ เหตุดังอั้นปัญญาปารมีธรรม อันเป๋นอุตตมะอันอุดมยิ่งเตียนย่อมหื้อรักษายังปุคคละผู้ปฏิบัติกับต๋าม หื้อได้เถิงยังสุขสามประก๋าน คือว่าในเมืองฟ้าและเมืองคน ตราบต่อเต้าอมตะมหาเนรปานเป๋นตี้แล้ว เตียนย่อมหื้อปุคคละผู้นั้นก็มีวรรณะเนื้อตนอันเล่างาม เป๋นตี้จ๋ำเริญรักใจ๋แก่ผู้ใดหัน หื้อเป๋นตี้ผ่อตี้เล็งแล บ่ฮู้จักอิ่มก้ายแก่ต๋า คนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมีธรรมดวงนี้จึงงาม ยิ่งกว่าแก้วมณีโชติแห่งพญาจักรวรรดิ เหตุว่าปารมีธรรมนะ หากจักรักษาตนตัวแล้วแล อาว่าอันในกาลยามนั้นนะ พญาอินทา จึงไหว้สายังพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจงเตสนาธรรมปารมีธรรมอันประเสริฐหื้อแก่ผู้ข้าตังหลาย เปื้อหื้อไว้เป๋นตี้จั้งแก่กุลปุตรกุลธิดาหญิงจายตังหลายแด่เตอว่าอาละ เมื่อนั้นพระพุทธเจ้าจึงเตสนา จึงเตสนาพญาอินทาธิ จึงเตสนาว่า ดูราพญาอินทาธิราช จงฟังและก็จ๋ำจื้อเอาไว้ แล้วก็จ๋ำเริญสังวาสสาธยายบทสวดบทนี้เต๊อะ เอาแล้ว ศรัทธา มันจะจบแล้วนะ หลวง มันจบแล้วนะ แล้วถ้าสวดอะกะ สวดปัญญาปารมีอะเนอะ ถ้าว่าได้ก็ว่าไปตวยเนอะ ถ้าว่าบ่ได้ก็ตุ้มหิว่าเนอะ ต้องปากอะนะ ลุงจะปิ้นเก๊าปิ้นโหเนอะ สวดปารมี 30 ตัดนะ อันนี้สวดปิ้นอันจังหวะทำนอง จะว่ากั๋นเนอะลุงเนอะ ว่าไปฟังไปมันม่วนไปก็หลับไปเนอะ ตานะปารมีสัมปันโน ตานะอุปปารมีสัมปันโน ตานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเปกขาปารมีสัมปันโน อุเปกขาอุปปารมีสัมปันโน อุเปกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา พุทโธ อะนันตาธิกุโณ วะตะ โส ภะคะวา อิติปิ พุทธัง สะระณัง คัจฉามิ นะมามิหัง สาธุ อันนี้เป๋นคาถาเปิ้นนะลุงเน่อ เป๋นคาถาเปิ้น มันก็จะมีอันนั้นนะ ในคาถาน่ะ เป๋นคาถาเปิ้น เปิ้นก็สวดอี้ในธรรมน่ะ ตุ๊ลุงก็เลยเอาหยิบเอาอันนี้มาสวดเป๋นทำนองหื้อเลยเนาะ หื้อมันแล้วไปเนาะ ต๋อนนี้ไปจะว่าธรรมต่อแล้วนะลุงเน่อ หลับไปแล้วก้าลุง ยายพร นี่หลับไปแล้วนี่ อ้าว เป๋นหยังเน่อ เป๋นธรรมกล่อมหลับ ดังนี้แล ดูราพญาอินทาธิราชาและเทวราชาตังหลาย จุ่งปากั๋นแต้มเขียนยังธรรมปารมีธรรมอันนี้ไว้ เปื้อหื้อเป๋นหิตานุหิตา เป๋นประโยชนะแก่กุลปุตตา กุลธิดาญิงจายตังหลายแด่เต๊อะ ว่าอั้นเมื่อนั้น พระญาอินทาธิราชก็ยออภิวาทไหว้ยังต๋นแก่นไท้สัตถา ด้วยตี้ติดตี้เต๊าห้าแห่งแล้วก็กล่าวว่า อามะ ภันเต อามะ ภันเต ดีแล ว่าอั้นแล แล้วก็ถามว่า ปุคคละญิงจายได้ฟังได้เรียนได้สร้างแล้วก็ได้เขียนไว้ไหว้ปู๋จา ได้สังวาสสวาธิยาย ได้สักการะปู๋จา ยังธรรมดวงนี้ก็จักมีผละอานิสงส์ต่อหน้าตันต๋าดังลือจา ว่าอั้นเมื่อนั้น พระพุทธเจ้าจึงกล่าวว่า ดูรามหาราชเตชะนา อันว่าปุคคละญิงจายตังหลายได้สร้างได้เรียนได้เขียนและได้สักการะปู๋จา ได้สังวาสสวาธิยายไปบ่ขาด ก็จักห้ามยังภัยยะอันกังวลอันตรายตังหลาย ปุคคละผู้นั้นก็จักบ่ห่อนว่าจักต๋ายด้วยดาบ ด้วยหอกดาบและไม้ค้อนก้อนดินและเจื้อกเหล็กงา ก็บ่มีสักคาบแล ต๊าวพญาและเสนาอามาตย์ ผู้ใหญ่ผู้น้อยผู้ใดผู้นึ่ง จักมาข่มเหงก็บ่ได้แล อุปัทวะกังวลอันตรายตังมวลก็ระงับดับหายไป ก็เพราะว่าปัญญาปารมีธรรมอันนี้หากรักษา ก็จักเป๋นตี้จั้งตี้เปิ้ง และก็เป๋นตี้ฮักจ๋ำเริญใจ๋แก่ต๊าวพญามหากษัตริย์ผู้ใหญ่ แม้นไปตี้ใด ก็บ่มีสัตว์นะตั๋วร้ายมากระตำร้ายได้จะแล ว่าอั้น ยามนั้น อัญญาทิฏฐิตังหลาย เขามาเปื้อจักลาข่มเหงก็บ่ได้ เหตุว่าพระญาอินทาฮู้ใจ๋ ได้สังวาสสวาธิยายปารมีธรรม ส่วนอัญญาทิฏฐิตังหลายก็ลูดหนีป้ายก๊างไปหั้นแล เมื่อนั้นพญามารอันตั๋วมีอิทธิฤทธิ์ก็ปาลิปุนเสนาตังหลายมากนักก็มาจักมาผจญผาแป๊ยังพระพุทธเจ้าก็จักเอา ก็เอากั๋นเข้ามา พญาอินทรารู้ใจ๋ก็จึงสวดสาธยายปารมีธรรม พญามารกับตังเสนามารตังหลายมีปริวารมากก็จึงป้ายก้านหนีไปหั้นแล ยามนั้นเตวดาตังหลาย จึงผายดอกไม้กาสาลองติบนั้นลงมาปู๋จายังพระพุทธเจ้ามากนักแล ยามนั้นพญาอินทร์จึงไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ปุคคละหญิงจายฝูงใด ได้เขียน ได้สร้าง ได้เขียน ได้เรียน ได้ฟัง ได้เอาธรรมเป๋นเจ้าภาพธรรมอันนี้ดังอั้น ปัญญาปารมีธรรมอันนี้ก็หากจักรักษาผู้นั้นทุกเมื่อแล หื้อได้ป๊นจากอันอุปัทวะกังวลอันตรายตังมวล หื้อมีสุขทุกเมื่อแล เตวดาได้แสนโกฏิก็เข้ามาสู่ตี้ฟังธรรมนะ ปารมีธรรมไหว้นบคบยำแต๊มากนัก กันว่าเตวดาลงมายามใดก็มาหากมาหอมกลิ่นกันทะรสทิพย์ อันบ่ห่อนมีในเมืองคนสักเตื้อแล ปุคคละผู้นั้นก็จักฝันหันดี แม่นว่าจักฝันหันก็ดี คือฝันหันยังพระสังฆเจ้าลูกศิษย์ของพระพุทธเจ้า พระปัจเจกพุทธเจ้า ฝันไห้ไม้สาลีมหาโพธิเจ้าตังหลาย ก็หากว่าคือว่าฝันดีหันนักแล พญาอินทราไหว้พระพุทธเจ้าว่า ปุคคละผู้ใด รักษายังปัญญาปารมีธรรมไปไหว้ปู๋จาสาธยายด้วยอันเจื้อใสนา ก๋านคารวะคบยำแต๊ดีหลี ดังอั้นก็จักเป๋นผละนาบุญ อันอุดมมงคลยิ่ง รักษาปุคคละผู้นั้นนะ หื้อป๊นจากกอง หื้อป๊นจากอันตรายตังมวล หื้อได้ปาก๋านหมั่นสาธยายจ๋ำเริญธรรมปารมีธรรมอันนี้ไปใจ๋ๆ เต๊อะ พระพุทธเจ้าเตสนาแก่พญาอินทรา ก็มีด้วยประก๋านดังกล่าวมานี้แหละนา ปัญญาปารมีโย นิฏฐิโต กิริยาอันกล่าวยังปัญญาปารมี ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ทางวัดพระธาตุหริภุญชัยได้ร่วมกันจัดงานประเพณีส่งน้ำพระบรมธาตุหริภุญชัย ซึ่งพระบรมธาตุหริภุญชัยนี้ถือว่าเป็นจอมเจดีย์หนึ่งในแปดของประเทศไทยที่มีความสำคัญ ศรัทธาญาติโยมไปฟ้าวโทรมา กันโทรมาก็ดักไว้เลยนะฮะ สำหรับแผ่นสปอตอยู่ในมือถือ ศรัทธา ขอโทษด้วยเนอะ ขอโทษที่เปิ้นถ้าฟัง แต่ว่าเป็นมือถือนี่ ตุ๊ลุงก็เอามาเปิดแผ่นสปอตวัดพระธาตุหลวงเวียงละปูนนะ วัดพระธาตุหริภุญชัย ว่าจะมาโฆษณาสักหน่อย สายเข้ามาเลยแต๊ดไปเลยนะ บ่เป๋นหยังเนาะ เลยก็เลยบ่ได้ประกาศเด้อ ต่อไปก็ศรัทธาญาติโยมเฮาฟังน้ำฟังธรรมไปแล้วเนาะ วันนี้เฮาก็เอาปอนรวมกั๋นก่อนเนอะ ฮับศีลฮับปอนตวยกั๋นก่อน ทำปารมีนะ มีอย่างสองระบบนี่ ป้ออาจ๋ารย์ป้อนานพรหม ป้อจ๋ารย์ป้อหนานพรหมนี่เปิ้นก็เป๋นเจ้าภาพโดยป้อหลวงทวี แม่หลวงสุมา ลังกาพิน จากป่าห่า ป่าห่าบ่ใจ้ปู๊นนะ ป่าห่านี่ก็ตำบลเมืองจีนี่นะ เปิ้นเป๋นเจ้าภาพทำโดย แล้วก็ตังป้อหนานพรหมพิริยะ แม่สุรดา รัตนมงคลชัย จากปู๊น สันทรายคลองน้อยฝางนะ พร้อมกับแม่เพ็ญขาวเตี้ย เอาปอนโดยกั๋นเนี่ยกั๋นนะหลวงเน่อ เอาฮับปอนรวมกั๋นหมดเลย แม่เพ็ญหยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ได้บุญได้กุศลเหมือนกั๋นจุผู้จุคนเน่อ ศรัทธาปี้น้องเจ้าข้าตังหลายนะ ขอหื้อมีความสุขความเจริญก้าวหน้าในชีวิตธุรกิจก๋านงาน สุขสำราญด้วยลาภโชคโภคทรัพย์ มีสุขภาพร่างกายสมบูรณ์แข็งแรงเน่อ ปรารถนาดั่งใจ๋ อธิษฐานในสิ่งอันใดอันเป๋นกุศล ก็ขอจงปรากฏผลโดยเร็วพลันทุกประการเทอญเนาะ อยู่ดีมีสุขกั๋นนะ ฮับศีลฮับปอนไปแล้วเนาะ เป๋นน้ำธรรมกำสอนนะ เป๋นในธรรมเนาะ มรดกธรรมปื้นบ้านล้านนา เอา ตอนนี้ไปจะเล่านิทานกั๋นเนาะ ถ้าเล่านิทาน เวลามันไหลมาติ๊กๆ แล้ว ได้ประกาศข่าวสารงานบุญตักตังหลายแถมเอียกอะนะ ขอเล่านิทานสักสองเรื่องก่อนเนาะ กิ้งก่าได้ทอง นี่ กิ้งก่าได้ทองนี่เป๋นจะใด ก็ลองฟังก่อนนะหลวงเนาะ เฮาก็ได้เฮเนาะก่อนน่ะเนาะ เป๋นสมัยละอ่อนนักเรียน เป๋นอาน้อย นี่ เป๋นอาน้อยก่อนนักเรียนน่ะเนาะ กิ้งก่าได้ทองก้านี่น่ะ เปิ้นว่า กะกันตกะชาดก กิ้งก่าได้ทอง เหตุตี้กล่าวชาดกเรื่องนี้ เหมือนเหตุในมหาอุมังคชาดกนี่ ในอดีตชาตินั้น ในอดีต ก็คือพระวิเทหราชนะ เปิ้นออกไปประพาสสวนอุทยานนะ คือไปแอ่ว ไปประพาส พญาเจ้าเมืองเปิ้นไปประพาสสวนอุทยานนี่เด้อเนาะ นะ แล้วก็มีเจ้ากิ้งก่าตัวหนึ่งนะ มันหันพระราชาเดินทางมา มันก็ไต่ มันหันพระราชาเสด็จมา มันก็ไต่ลงจากเก๊าไม้มา กิ้งก่านี่ จักก่าเนี่ย สะดา มันเตยๆ ก็มันหัวเขียวพ่องก้านี่ ก็งอกโห ก็งอบ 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 มันอยู่บนเก๊าไม้ก้านี่ มันก่อนนี่มันหนักนะ เดี๋ยวนี้ไข่หายไปพ่องเด้อ กิ้งก่านี่มันหันพญาเจ้าเมืองเสด็จมา มันก็ลงจากต้นไม้มา ลงจากมาแล้วก็มาหมอบอยู่ตี้ข้างๆ ว่าพระราชาโดยความเคารพว่ะนะ พระราชาหันว่า โอ้ มันหมอบ มันน้อม มันนอบน้อมต่อเฮา ก็คือมีความว่าฮู้สึกปออกปอใจ๋ จึงสั่งหื้อคนสนิทนะ นำเอาอาหาร นำเอาอาหารมาหื้อกิ้งก่านั้นตึงวันตึงวัน มาเลี้ยงมันนะ มีอยู่หั้นวันหนึ่งเนอะ นะ คนตี้ถือ เป๋นวันตี้เปิ้นถือศีลกั๋นน่ะนะ เป๋นวันพระวันศีล มันบ่มีเนื้อขาย เปิ้นแหมจีนแหมเซิกอย่างเงี้ยนะ มันมีจีนขาย บัณฑิตผู้หนึ่งก็เลยนำเอาเหรียญทอง นี่ เหรียญทองเนี่ยมาผูกไว้ตี้คอของเจ้ากิ้งก่า นี่ เอามาแตนกะ มันต้องกินข้าวเด้อ เอาวันนี้เอาทองมาใส่ก่อน นี่นะ ทำหื้อเจ้ากิ้งก่านั้น ปุโธ เกิดคิดว่าติดอกติดใจ๋ เดี๋ยวนี้เฮามีทรัพย์ดู เฮามีทรัพย์ มีศักดิ์ศรี มีสง่าราศี มากก็เหมือนกับพระราชาดู ตีตนเสมอ ตีตัวเสมอทัน ตี้ตั๋วเสมอท่านนี่นะเนาะ ก็เฮาก็เต้ากับพระราชากั๋นนี่นะ ก็เลยฮึกเหิมว่ะ ฮึกเหิมทะนงตั๋ว เลิกแสดงความเคารพกับพระราชา เมื่อพระราชานะ ทราบเรื่องฮู้เรื่องแล้วก็เข้าไป จึงเรียกบัณฑิตมาสอบถามเนาะ บัณฑิตตี้เปิ้นเอาทองไปห้อยคออันเจ้ากิ้งก่านั่นนะ มีความเป๋นมาอย่างใดนะ ครั้นทรงทราบเรื่องราวแล้วก็เลยหมด ทั้งหมด พระราชาก็เลย กำนี้ไปหื้อข้าวอาหารมาเลย ตั้งหันมาเลย บ่ได้กิ๋นข้าวตี้พระราชาหื้อเลย จบ เนี่ย เปิ้นว่ากิ้งก่าได้ทอง เนี่ย ทองนะกิ๋นมันจะได้ เหมือนกับไก่มาหันพลอยอะ พลอยนี่มีราคาสูงนะ ไก่มาหันพลอยมันเขขวางแล้วมันเซาะหากับข้าวโพดรูปอะ มีกาสำหรับไก่นะ ข้อคิดเรื่องนี้เปิ้นบอกว่า เกิดเป็นคนไม่ควรลืมตนเมื่อได้ดี เนี่ย ได้ดิบได้ดีแล้วไปลืมโตลืมตนเนอะ ศรัทธาเนอะ บางคนนี่มีนะ ศรัทธา มีอย่างใด โอ้ย คนข้างบ้านเนาะ ก่อนเนี่ยเปิ้นมีลูกซ่อมปี้ซ่อมป้อ ส่งฮ่ำส่งเฮน สัปเตก็เอาไหนจักน้ำถึงหลังก็มายืมเฮาเนี่ย โตย กำ 100 200 สัปเตเฮาก็เอา สัปเตเฮาก็เอานะ ปุดทุ่ม เดี๋ยวนี้เขาได้ดีกับลูก ลูกเขาส่งถึงฝั่ง เขาได้ทำการทำงานดี มีหน้ามีตา มีเงินมีทอง ลืมเฮาไปนี่ แน่ เอี้ยนี้ ศรัทธาเนี่ย เปิ้นว่าวัวลืมตีน จะไปลืมตุ๊กกะ แต่ไปลืมหื้อคนตี้เปิ้นเกยอุปถัมภ์กะเนาะ กึ๊ดยามเมื่อฮอด เส้งตีนสุดมือจักน้ำถึงหลังก็ไปยืมมาเปิ้นน่ะ เอาไปเอามาปุดคอตั้งไปเนี่ย ศรัทธา เนี่ย ลืมกำเก่ากำก่อน ลืมยามเมื่อเฮาตุ๊กข์ไร้เข็ญใจ๋มาหยิบมายืมเปิ้น แซมพองเปิ้นก็เมา เมื่อก่อนนี่เปิ้นยืมไว้นะ ศรัทธา ข้าวสุกวิดแลงนี่เปิ้นยังยืมเขาอยู่นะ ไปยืมนะ ตุ๊ลุงนี่มันแป๊จะไปยืมแล้ว เมื่อก่อนมันคนหลายเนาะ ลูกหลานมันหลาย ไปยืมหันแม่หลวงนั่นนะ แม่หลวง อันข้าวสุกเหรอ ข้าวพอดอะ ข้าวสุกเหรอ เออ เอาหื้อหมาหมดแล้ว โอ้ ก็แต๊กั๋นเนาะ บ่ไปฮู้ว่าเฮาข้าววิดเหรอ ไปเฮือนน้ำลังหนึ่งก็ มีได้มาแล้วหน่อยเดียวนี่บ่า ไปถามเฮือนหน้าเราเนี่ย ไปถามมาก็ได้มาอยู่นะ ศรัทธาญาติโยม ก็แล้วว่าเฮาได้ข้าวเปิ้นมาแล้วนี่นะ ต้องแจข้าวมาข้าวเผลอเนอะ เผื่อเฮาจะเอาไปใส่เปิ้นนำดู เนี่ย มันถึงใส่กั๋นนะ ศรัทธาเนาะ เฮาได้ยืมข้าวเย็นนำเปิ้น เฮาเอามาใส่เปิ้นข้าวอุ่น เอา เฮ้ย แหมเรื่องนี่มันเต้นแล้วเนอะ ศรัทธาเนอะ ก็เดียวกั๋นเนอะ ศรัทธาญาติโยมตังหลาย ความจริงนี่มันก็มีเกียมไว้สามเรื่องเกินเนอะ มันฝอยไปหนักหน่อย ขอโทษด้วย ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันแถมวันนึ่งเนอะ ศรัทธาตี้เฮาได้มีบุญแถมวันนึ่งตี้ได้หันตะวัน ขอตักตายขอบคุณแม่หลวงสุมา ลังกาพินนะ บ้านป่าห้า ซึ่งเปิ้นเป๋นเจ้าภาพนะ ทำโตย ตี้เปิ้นตักมาตังหลาย โยมแม่ฟังอยู่เจ้า แล้วก็ขอบคุณแม่เดือนเพ็ญ ทิมหวาง แม่ก็ฟังอยู่เจ้า โยมอาลีนี่อยู่ปู้นเน่อ ตุ่นเปาสันก๋ำแปงฟังอยู่เน่อ สาธุ สาธุ นี่นะ แล้วก็ท่านเจ้าอธิการวิชา สุจินโน นะ หรือว่าตุปีชา เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาล บ้านแซม เอิ้นไปตังปอครูสุทัศน์ กันทวังโตยเน่อ ปอครูอันนี้เปิ้นปิ๊นปอจานวัดโตย ไอ้พงษ์บ้านแซมโตยไก่หันได้ เอา ขอ เดี๋ยวไปโทรมาโตยกะ สายนี่หลายเตื้อแล้วนะ เจ้าก็อัน เอาอันไลน์ปุ๊ดไป เอาอันโฆษณาปุ๊ดไปเนี่ย เฮ้ ฟ้าวหยังจ๊ะ เดี๋ยวก็โทรมากั๋นเน่อ แม่บัวลม มาปินตา อันนี้จากหนองสมณะเน่อ ไหว้สาเจ้าฟังตึงวันเจ้า สาธุ สาธุ ขอบคุณเน่อ แม่บัวลม มาปินตา นี่เปิ้นอยู่หนองสมณะ เอิ้นไปตังปอหลวงณรงค์นะ มาแดงเขาโตย ปอหลวงรงค์เขา แล้วก็ปอหลวงวงเขาเนี่ย เกยร่วมงานกั๋นเนาะ ปอหลวงคำฟู ใจพลเขาก้านี่ เกยร่วมงานกั๋น ขอบคุณตังแม่ครูทองคำ ทิวงศ์คำ วันนี้ก็ยังมีบุญแถมวันนึ่งตี้มีลมหายใจ๋ แต่กั๋นเนาะ มีลมหายใจ๋อยู่ แม่ครูยา กศน. โตยเน่อ แล้วก็ปอครูชัย ทองขัน เอา ปอครูเก่าเฮามาในวันนี้นะ ปอครูชัย ทองขัน แม่แดงอำพร แตนดอกไม้ ปอครูชัยนี่เปิ้นอยู่หนองผาขาวเน่อ หนองผาขาวหลายปีนะ แม่แดงอำพร แตนดอกไม้ จากจอมตอง โอ้ ท่านพระอาจารย์สมเพชร ปัญญาโน ไหว้สานะครับเนอะ วัดป่าไผ่บ่อทอง โอ้ ท่านอาจารย์นิพนธ์ คนโคราช ไหว้สาครับ ฟังอยู่นะครับ เปิ้นลำได้โทรมา เพราะว่าเดี๋ยวนี้เปิ้นบวชเณรภาคร้อน ละอ่อนติ๋มนะฮะ แล้วก็แม่แสงเอ้ย ชุติวงศ์ จากแม่ย้อยสันทราย แม่พลอยมณี อันนี้บ้านเดียวกับแม่หลวงสุมาเนอะ อยู่ป่าห่านะ แม่ฟังอยู่เนอะ สาธุ สาธุ แม่สุทัศน์ ดีมูล อันนี้ก็อยู่แสนพรหมทุ่งปี แม่วาง โอ้ ปี้อ้ายบรรจง กันทวงศ์ ตัวแทนปี้น้องน้ำดิบเหนือเนอะ ก็ฟังอยู่ แม่จิรพันธ์ โมป้อ อันนี้ปี้น้องบ้านไกลปุ้น แม่ขจารปุ้นนะ เวียงป่าเป้า แม่หลวงสายฝน จันทร์กุณะ อันนี้เปิ้นก็อยู่หนองผาขาวนะ แม่พันธวรรณะ อันนี้อยู่ป่าไม้แดงนะ แล้วก็ชมรมวิทยุ 44 แล้วก็ชมรมสกาย 86 โตยเนอะนะ โอ้ วันนั้นดีใจเนอะ ตี้ชวลิต สมตันนะ หรือว่าลุงมูเซอร์ดำ เปิ้นฟังรายการตุ๊ลุงว่ะนะ จะโทรก็มันแตนเปิ้นนี่ว่ะ อันสกาย 3 ขอบคุณเนอะ ถ้าฟังอยู่ยะ ซุมฟังอยู่ยะ ท่านประธานที่เคารพ ประธานหนองตองพัฒนา แล้วก็มีชมรม กลุ่มเทพารักษ์โตยเนอะ อันนี้กลุ่มเฮาตังปี้ ตังบ้านหุ่ง ตุ๊ลุงก็อยู่ในหนึ่งในกลุ่มเปิ้นนะ ตังหนองล่องหนึ่งก้านี่ บ้านหม้อเก่ง บ้านหม้อก้านี่ หนองเขียดหนึ่ง ทุ่งโป่งหนึ่ง ดอยน้อยหนึ่ง เนี่ย ชมรมวิทยุสมัครเล่นนะ แล้วก็มี อันนี้ โอ้ อาจารย์หน่ง อภิญญา เจ้าของผลงานเพลงตำนานวัดพระธาตุดอยน้อย ตี 3 ตี 4 อันนั้นเปิ้นแต่งหื้อตุ๊ลุงนะ ไหว้สานะครับเนอะ ขอบคุณหลายๆ เดี๋ยวไปก็ขอประกาศข่าวสารงานบุญก่อนเนอะ ความจริงนี่ข่าวสารงานบุญต้องมาก่อนนะ ตุ๊ลุงก็ขึ้นมาตักตำมันก่อน กำหนดการประชุมเพลิงศพนะฮะ สำหรับท่านพระอาจารย์สุวรรณ พระอาจารย์สุวรรณ ทันตจิตโต หรือว่าตุ๊ปีเอนะ เปิ้นก็เปิดศพว่าเนี่ยนะ เปิ้นปรุงศพ เปิ้นอาราธนาศพขึ้นนอนปราสาทนะ เมื่อคืนแล้วนี่ฝนตกให้หน่อยนึงว่ะ คนก็บ่หลายนะ ท่านรองสมบูรณ์ก็เลยมาส่งตุ๊ลุงปีเอ เปิ้นจะปุ้นเนอะ เปิ้นจะเสก็ปุ้นวันที่ 8 ปุ้นเนอะ ประชุมเพลิงศพวันที่ 8 แต่กู้คืนก็จะมีสวดมีเตสน์กู้คืนเนาะ โอ้ มาคนหลายเนอะ มีคนหลายโตย โดยเมตตาบารมีธรรมอาจารย์พระครูสังวรยติกิจนะ ท่านเจ้าอาวาสเปิ้นประธานในการจัดงานในครั้งนี้โตยเนาะ คนนักคนหลายโตย แต่ว่าเนี่ยนะ บารมีเปิ้นก็แก่กล้านะ อันนี้นะ ทางเรือโทคณิตบารมี เปิ้นฝากประกาศมาในโรงพยาบาลอาภากรเกียรติวงศ์ เปิ้นว่าฐานทัพเรือสัตหีบ เปิ้นก็จะรวมทำบุญตอดผ้าป่าสามัคคี เปื้อว่าจะได้นำปัจจัยไปซื้อเครื่องมือแพทย์นะ สมทบทุนใน เข้ากองทุนโดยสงเคราะห์ตึกสงฆ์อาพาธ ไม่ใช่ตึกสงฆ์ สงเคราะห์สงฆ์อาพาธ เวลาตุ๊เจ้าเจ็บป่วยเมื่อยไข้กะนะ ที่โรงพยาบาลอาภากรเกียรติวงศ์นะ ฐานทัพเรือสัตหีบนะ อำเภอสัตหีบ จังหวัดชลบุรีเนอะ ในวันที่ 19 พฤษภาเนอะ เปิ้นจะตอดผ้าป่านะ ไปรวมกินรวมตานรวมทอดผ้าป่ากับเปิ้น อันนี้ทางท่านเรือโทคณิตบารมีเปิ้นฝากประกาศมา เปิ้นก็รวมทำบุญด้วย แล้วก็เปิ้นก็ฟังรายการตุ๊ลุงตลอด เปิ้นเป็นไทยนะ ทหารเก่า เปิ้นเตียวมาว่ะเนาะ เตียวมา เปิ้นแข็งแรงคล่องโต แล้วก็วันนี้เนอะ ศรัทธาญาติโยมทั้งหลาย 6 7 8 ก็งานบุญสรงน้ำพระธาตุที่วัดบ้านเวียงหนองล่อง วัดบ้านเวียงก็ติดกาดติดนะเนอะ อำเภอเวียงหนองล่อง เปิ้นจะมีการสวดมนต์ตัน แล้วก็สวดเบิกเนตรโตย ไขตาพระเจ้าโตย เจริญพระพุทธมนต์นะ ท่านพระปลัดพล จิรปุญโญ เจ้าอาวาสเด้อ เปิ้นก็จะมีงาน วันที่ 8 นี่ก็เป็นวันสรงน้ำพระธาตุโตยเนาะ ที่วัดบ้านเวียงเนอะ วัดบ้านเวียงหนองล่อง คือว่าที่กาดติดนะ คนนักคนหลายโตยนะ แล้วก็วันที่ 23 พฤษภานี่ก็ ทางวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอน หลวงพ่อเปิ้นมีเมตตาธรรมสูง แล้วก็พร้อมด้วยคณะศรัทธาญาติโยมบ้านวัดศาลาทุกหอหลังคาเฮือน เปิ้นจะทำบุญครบรอบ 3 ปี ในการมรณภาพของครูบาเจ้าอินตากตปุญโญเนอะ พระครูพิพิธปุญญาภิรักษ์นะ ก็เวลา 9 โมงนั้นก็พระสงฆ์จำนวน หลายสิบตุ๊นนะ เปิ้นก็จะได้สวดพุทธมนต์ธรรมนิยามสูตรเนอะ ใผจะไปเปิดโฮงตาน ไปฮับโฮงตาน ฮับสังฆทาน ติดต่อได้ตี้หลวงพ่อท่านพระครูโชติสุวรรณสอน หรือว่าปี้หนานโหน่งก็ได้ ปี้หนานเจริญก็ได้เนาะ แล้วก็ศรัทธาญาติโยม แล้วก็วันในกำหนดการประชุมเพลิงศพนะ พระอธิการจำนง ขันติธโร หรือว่าตุ๊ปีคำนะ อดีตเปิ้นเป๋นเจ้าอาวาสวัดชัยชนะปวงสนุกเนอะ ตำบลประตูป่า อำเภอเมือง จังหวัดลำพูน เปิ้นจะลากผาสาทอาราธนาศพลุงนอนผาสาทเมรุใหม่ในวันตี้ 21 พฤษภานะ แล้วก็วันตี้ 28 พฤษภานั้นเป๋นวันประชุมเพลิงศพนะ ก็จะได้ขอประกาศบอกเอิ้นเจิญจวนนะ ปี้น้องศรัทธาจากตำบลประตูป่าก็ดี ใผตี้ฮู้จักมักคุ้นลูกศิษย์ลูกหาในตนตั๋วของท่านพระครู ท่านพระอธิการจำนง ขันติธโร หรือว่าตุ๊ปีคำนะ อดีตเจ้าอาวาสวัดชัยชนะปวงสนุก แล้วก็ตำบลประตูป่าก็ไปกิ๋นไปตานด้วยกั๋นเนอะ ไปฮับสังก็ดี ไปฮับโฮงตานก็ดี ติดต่อได้ตี้คณะกรรมการ ปี้อ้ายจอมยุทธ สองแผ่นดิน ฝากประกาศมาเนอะ แล้วก็วันตี้ 14 15 นี้ก็งานบุญเดือนแปดปิ้งนี่มีนักเนอะ หลายวัดหลายวา ซึ่งเป๋นวันสำคัญโลกโตย เป๋นวันสำคัญสากลของโลกโตยนะ เป๋นวันวิสาขบูชา เป๋นวันประสูติตรัสรู้ และก็เสด็จดับขันธปรินิพพานขององค์พระสัมมาสัมพุทธเจ้า จะมีวัดพระธาตุหริภุญชัยนะฮะ วัดหลวงเวียงละปูนเปิ้นจัดอยู่เนอะ ปี๋นี้เปิ้นจัดอยู่ แล้วก็วัดพระธาตุดอยสุเทพ วันตี้ 14 เปิ้นจะเตียวขึ้นดอยกั๋นเนอะ แล้วก็วัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่เนี่ย วัดพระธาตุดอยน้อยพันปี ก็เดือนแปดปิ้งเหมือนกั๋น ก็จะมีก๋านทำพิธีในก๋านสืบจะต๋า สืบจะต๋าหลวง แล้วก็ยกยอดฉัตรซุ้มประตู๋ตวย แล้วก็สรงน้ำพระธาตุตลอดวันเนอะ ศรัทธา จัดเต็ม เต็มสูตร แต่ว่าไม่มีลิเก ต๋ามกู้ปี๋มีลิเกมีงานตวยเนาะ ตัดอันนี้ออกไปก็มีก๋านพิธีสงฆ์สืบจะต๋าตวยนะ แล้วก็วัดพุทธนิมิตร อำเภอจอมตองตวย แล้วก็วัดสบเตี๊ยะตวย แล้วหลายๆ วัดเนอะ เดือนปิ้งนะ แปดปิ้งนะ วัดพระธาตุดอยตุงตวยนะ ใผจะไปก็ไปนะ แล้วก็งานนี้สำคัญ วันพูกวันฮือนี่แหละนะ เจิญร่วมทำพิธี ขอเชิญร่วมพิธีวางศิลาฤกษ์ศาลาการเปรียญของวัดทุ่งเศรษฐี สถานปฏิบัติธรรมทุ่งเศรษฐีบ้านสันตอเนอะ วันตี้ 6 ตี้ 7 วันนี้วันพูกนี่เปิ้นก็จะจัดเตรียมสถานตี้ วันตี้ 8 วันศีลพอดี พฤษภาคม โอ้โห เปิ้นลูอู้กะตุ วันตี้ 8 พฤษภาคมนี่ก็เปิ้นจะมีก๋านทำพิธีเป๋นวันวางศิลาฤกษ์เนอะ และก่อนตี้จะวางศิลาฤกษ์นั้นก็เวลา 8 โมงเถิงเตี้ยงนี่ก็เปิดโอกาสหื้อเจ้าปี้น้องศรัทธาญาติโยมตังหลาย ไปทำบุญปู๋จาแผ่นดวงฤกษ์ก็ดี ปู๋จาบ่าดินกี่ก้อม บ่าดินกี่เนาะ อิฐเงินอิฐคำก็ดีนะ ต๋ามอัธยาศัย แล้วก็ 11 โมงนะก็ถวายภัตตาหารเพล 13 นาฬิกา 30 นาที หรือว่าบ่ายโมงกึ่งนะ พระสงฆ์ทั้งนั้นเจริญพระพุทธมนต์เนอะ เวลาบ่าย 2 โมง 19 ก็ประกอบพิธีวางศิลาฤกษ์ นี่ อันนี้นะ ตี้บ้านสันตอเนอะ ทุ่งเศรษฐี เริ่มตั้งแต่วันนี้เป๋นต้นไปนะ แล้วก็ใผจะไปฮับโฮงตานนะ ติดต่อได้ตี้ป้อหลวงประดิษฐาคำเนอะ นะ ต่อจากนั้นเสร็จจากตี้หั้นแล้วเนาะ แลงมาก็จะเดินตางไปตี้วัดห้วยไม้เดื่อ เปิ้นจะไปแจกของขวัญรางวัลหลายอย่าง ไปนอนหั้นนำคืนเนาะ แจกวิทยุตวย ครูบาอาจ๋ารย์ก็จะไปกั๋นหลายอยู่นะ ก็อันนี้แจ้งความประสงค์จำนงหมาย บรรดาป้อออกศรัทธาญาติโยมตังหลาย แล้วก็วัดพระพุทธบาทตากผ้านี่มันจะสุบจับตั้งแต่วันตี้ 19 20 21 22 23 เนี่ย 5 วัน 5 คืนกั๋นนะ ต๋ามกู้ปี๋นะ ปี๋นี้เปิ้นก็จะจัดอยู่เนาะ ต๋ามกู้ปี๋นี่ได้กิ๋นเห็ดถอบก็เมื่ออั้นนะดู วัดพระบาทตากผ้าเนี่ยเปิ้นไปขายเห็ดถอบ ตุ๊ลุงก็ว่าต๋อนนั้นอี่แม่ยังบ่ต๋ายเด้อเนาะ ไอ้ซื้อหื้อแม่สักลิตรสองลิตรเด้อกะ ไปหันใส่ ไปหันใส่ว่า โอ้ แม่ก้าบอกว่า โอ้ ไข่แปงไปหาลิตร 250 ก็เนี่ยเนาะ เดี๋ยวไปซอตังหน้ากั๋นเด้อ เออ ถ้าตุ๊จ๋านี่มีแล้วเด้อ ไปซอตังหน้าก็มีว่าเวไปเวมาปิ๊กมาตังหลัง เลิบข่อมบุ้งมา ห้ามโอ้อะ ไปมีเสียงลึ่งเลย ไปมีอันนั้นน่ะ ฟังเจ้าดูนะ นั่นตี้ก็ซื้อไว้กะ เลยบ่ได้สักกำ แล้วก็วัดสองแคว สองแควนี่เปิ้นสุบแต๊ดพระบาทเนอะ เวลา 22 23 วันตี้ 22 23 เหมือนกั๋นเดือนเนี่ยเนาะ เปิ้นก็จะมีจัด โอ้ย ต๋ามกู้ปี๋นี่วัดสองแควนี่ โธ่ งานเปิ้นน่ะ ตุงนั่นน่ะ ตุงลอยฟ้านั่น ปุดตกกำนี่เป๋น 2-3 หมื่นปู้นนะ เ ปิ้นเอากู้เฮือนเนาะ เฮือนไหน 2-3 ซอ จอต่อจอไหน 100 นะ ท่านพระมหายาณสัจจายาโน ลูกเณรพระเณรเปิ้นนัก เปิ้นปิ้นมหาแล้วเนาะ นะ อันนี้ก็แจ้งเอิ้นศรัทธาญาติโยมตังหลายเนาะ หื้อได้ฮู้ฮับทราบกั๋น ไปกิ๋นไปตานกั๋นหลายวัดหลายวา บัดนี้เปิ้นเปิดวัดเปิดวากั๋น แล้วก็จะไปประมาทเนาะลุงเนาะ ไปประมาทกาดจะไปตก หันว่าคนนักคนหลายจะไปจุ่มกั๋นหั้น อยู่ระยะห่างเนาะ นะ อย่างเฮานี่มันเฒ่าแล้วลุงเอ้ย อยู่บ้านปลอดภัยที่สุดนะ บ้านเป็นหลุมหลบภัยที่ปลอดภัยที่สุดนะ อย่างอันคุณโยมชวลิต สมตัน หรือว่าลุงมูเซอร์ดำเปิ้นบอกนะ ฉะนั้นก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธาเนาะ มีหลายตี้หลายตางตี้เปิ้น อันนี้สาย โอ้ ก็น่ากะกะเดียวกั๋นดอก เปิ้นยังบ่แล้วเด้อ แม่บัวพัดอะ เจ้า ฟังเจ้าแล้วเนี่ย ก็ฟังเจ้าแล้วนี้ ก็เปิ้นประกาศ บุญนักขนาดเจ็ดเดือนตรงได้ไหมจ๊ะ ฮะ ประกาศงานบุญนักขนาดเนาะ มีงานบุญแล้วแม่ งานบุญเปิ้นก็เปิ้นเปิดงานแล้วเนาะ เปิ้นเปิดงานแล้ว วัดพระธาตุดอยน้อยก็จะมีนะ มีวันที่ 14 15 แม่บัวพัดกุลัน ครับ เนาะ ว่าสายจะลงเนอะ ฟังอยู่เนอะ ก็กำลังใจเนอะ ต้นซ่านฝางเนาะ โอ้ อ่ะ รถเปิดสายแล้วเนาะ ศรัทธาเนาะ เจริญปอน ไหว้สาเจ้า จะกินเจหน่อยเด้อ ถูกโคนนะเจ้า ยายน้อย เจ้า กาดนัด อันนี้ยายน้อยก็เหมือนเดิมนะเจ้า ก็ เอาเลย โอ้ หลุดไปแล้ว ยายน้อยหลุดไปเองเด้อ เอา อันนี้สายนี่มาเจ้าหลายเตื้อแล้วนะ สายนี่นะ เจริญปอน ไหว้สาเจ้า อันนี้ตังใด ก็ไม่ลงดีน้ำรอดนะเจ้า โอ้ ไปฟ้าวโทร เจ้าเปิ้นเปิดแผ่นสปอร์ตนี่แม่โทรมาเลยเต็ดไปอ่ะ แม่ เจ้า ดวงดี น้ำรอด น้ำรัดเนาะ เจ้า ฟังเจ้าแล้วเนาะ ฟังไปก่อนกะ ก็เดี๋ยวเปิ้นเปิดสายก็ค่อยโทรกันเด้อ แม่ดวง ฟังถึงวัน เจ้า ฟังถึงวันเนาะ ดีละ ดีละ บ้านแม่ใจข้าเนาะ แม่กำนันใจ ปอกำนันสีหมื่นก็น่ะ นะ เจ้า ยินดีแม่ดวงดีเนอะ สาธุ เจ้า สาธุ สาธุ เจ้า อย่างท่านพระครูว่านะ เฮาต้องเว้นไว้หน่อย เจริญปอน ฮัลโหล หลีเพ่ง หลีอันวิทยุไว้หน่อยเด้อแม่ ฮัลโหล ติดแล้ว แม่อยู่ไหน อย่างท่านพระครูว่านะครับ ฮัลโหล โอ้ ขออนุญาตเต็ดสายเด้อนี่นะ เปิ้นฟังที่หูลงเนอะ โอ้ ก็ฟังที่หูนะกะตุ ไผว่าฟังที่หูดัง เจริญปอน ไหว้สาธุ ปอนนั้นประเสริฐเนาะ ติดตามแล้วฟังแต่เจ้าตั้งแต่สวดมนต์ไหว้พระแล้วนะครับ โอ้ โอ้ มัน เจ้า มีสาระประโยชน์ดีครับ ปอนนั้นประเสริฐ นาน้อยนาแดงเนาะ ครับ ชัดเจนดีครับลุง ฟังเจ้าแล้วเนาะ ฝนตกเหรอครับ ตกปูนครับ มีตก ลุง มีตกจ้ะ มีขึ้นแล้วนี่ตกปูนที่งานปูน เอาเพ่ตกไหมครับ หมอกสวยๆนะครับ แต่มันก็บ่ฮ้อน เมื่อคืนก็พอดีอยู่ ครับผม ครับ บ่ฮ้อนพอดี บ่ฮ้อน บ่หนาวครับ นั่นน่ะ ก็ขอบคุณปอนานหลายๆเด้อ เอาเข้ากำลังใจลุงนะครับ นี่ โอ้ ขอให้ลุงได้อยู่ดีมีสุข อายุมั่นยืนยาวครับ อย่าได้เจ็บได้เป็น อย่าโรคภัยอย่าให้ได้เบียดเบียนครับ โอ้ อันที่พึ่งพาอาศัยแก่ประสบการณ์ต่อไปครับ สาธุ สาธุ แม่ต่อมป่าซางน้อยแล้วได้ยิน ปุตตะตุไหลไหนก็ได้มันป้าว่ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เอื้องไพร ปุตตะวันนี้แหลนโทรมาแท้ ฟังอยู่เจ้า บัดนี้ได้คิวเจ็บคิวปวดอยู่เนาะตุ๊ลุงเนาะ มันธรรมดาเนาะ แต่แม่บารมีสวดสวยแล้วเนอะเจ้า อ๋อ เจ้าสวดด้วยกันเหรอเนาะ ตานะบารมีนะ สวดเลยตุ๊ลุงเลยนะเจ้า โอ้ ดีแล้ว ดีแล้ว เจ้า วันนี้ลุกนั่งเลย ยังไม่ได้หลับเนาะ ดีแล้ว ดีแล้ว เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ ฟังอยู่เจ้า สาธุ โอ้ ดีใจที่เปิ้นสวดมนต์ด้วยกันนะ ปุตตะมันสวดก็หลายนี่มนต์นะ เสียงอันแม่ชีสมนต์นะ ตานะบารมีนะ เจริญปอนโยม เจ้า ไหว้สาเจ้า โอ้ เจ้า มันหลุด มันหลุดไป เจ้า นอนก็เหมือนเดิม นับก่อนๆนะเจ้า เกิดอยู่เมืองไทย หมู่เฮาโชคดี เปิดดูทีวี น้องพี่ตังหลาย รัสเซีย ยูเครน เปิ้นฆ่ากั๋นต๋าย ระเบิดทำลายบ้านเมืองยูเครน โรฮิงญาแถมลำบากแสนเข็ญ เพราะความจ๋ำเป๋นหนีต๋ายกั๋นเจ้า เปิ้นไล่ฆ่าต๋าย เปิ้นจะล้างเผ่า บ่เว้นเน่อเจ้าญิงจาย หมู่เฮาโจคดีได้อยู่เมืองไทย แต่ก็โจคฮ้าย มีกาตุ๊เจ้า หันข่าวทีวีมันน่าเศร้า พุทธเฮากาเจ้าก็มีแต่มาร ขอหื้อจาวพุทธปากั๋นสืบสาน ขออย่าหมานเมินกาตุ๊เจ้า บ่ต้องกึ๊ดหยัง ป้อแม่แก่เฒ่า ลุกกั๋นเจ๊าๆ ฟังตุ๊ลุงยอง ม่วนแต๊ๆ เจ้า นึ่ง บอก สอง ฟังตุ๊ลุงยอง พัดศุกร์เสาร์เจ้า กำยองวันละกำนะเจ้า กำว่าก้อมนะเจ้า ภาษาไทยแปลว่าสั้นนะเจ้า แต่ที่ว่าจดหมายก้อมก็คือจดหมายสั้นนะเจ้า จดหมายก้อม ก้อมแปลว่าสั้นเน่อ จดหมายก้อม ขอบคุณยายน้อยเน่อ เอ้า เจ้า เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ แม่อยู่ไหน แม่น้อย ฟังบุญญาวาสเจ้า ฟังชัดเจนเลยเจ้า แม่น้อยอุดุดีเนาะ เจ้า แม่น้อยอุดุดีเจ้า ต้องรายงานจื่อก่อน ตุ๊ลุงก็ขี้ลืมเหมือนกั๋นนะ ฟังตลอดเลยเน่อตุ๊ลุง อุดุดีเนาะ เจ้า บ้านไร่นาน้อย เจ้า ไหว้สาเน่อ ตุ๊ลุงเน่อ สาธุ สาธุ ฟังบุญญาวาสก็ชัดเจนดีเนาะ 089 955 6506 เจริญปอน สูงค่ะตุ๊ลุง อ๋อ แม่คำ ปี้น้องไต ไมสูง ไมสูงค่ะ ปี้น้องฝาง เจ้า ฟังอยู่เนาะ เจ้า อันแม่อามเขาหมดตังปางป้อยก็ได้ฟังอยู่นะแต๊ แม่อามเขานี่ ฝาง ฝาง ชัดเจนเลยเนาะ ฝนตกก้าแม่คำ ตกน้อยๆ เจ้า ตะคืน นี่ก็คืนน่ะ ตกมันก็ตี้งานวัดอันใหม่หนองหอยน่ะ ตกมาก็ปอดีอยู่ มันก็ยั้ง อันนี้ตกก็จะหนักจะหน่อยเดียว ดีแล้วก่ะ มันตกหลายหาแล้วในตำบลเนาะ เจ้า หลายหาละ ตำปูนให้ได้กิ๋นเห็ดถอบก่อนก้าเนาะ มีเจ้า มันจะมีเห็ดหล่มเห็ด หยัง เจ้า แต๊ก่ะ แต๊ก่ะ มันออกตำปูนบ้านธิบ้านแจมบ่ ปี้น้อง บ่ได้กิ๋นไปเนี่ยบ่มี ตังดอยสะเก็ดก้านี่ มันถึงหามดินออกอ่ะ ขอบคุณแม่คำเน่อ เจ้า โอ้ สาธุ ไมสูง ไมสูงครับ โธ่ ว่ากับปี้น้องไตนักขนาด เป๋นดีกับปี้น้องไตเหมือนกั๋นเน่อ แต่ว่าน่ะ ตี้ใหม่หนองหอยปู้นน่ะ เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปั๋นเนาะ เจ้า แม่บุญปั๋นเจ้า โอ้ แม่บุญปั๋น สบเตี๊ยะมาแล้ว ฟังอยู่เน่อ อ๋อ ดีแล้ว ดีแล้ว โธ่ ขอบคุณหลายๆ ฟังตึงวันเนาะ โทรมาพ่องก่ะ ตึงวัน แม่บุญปั๋นก็สบเตี๊ยะก็วันเดือนเป็งเนี่ยเนาะ สบเตี๊ยะเนาะ วัดอะ สรงน้ำพระธาตุอะ ต้านพระครูเปิ้นก็วันนั้นดู 15 น่ะ แต๊ดกั๋นหลายวัดเหมือนกั๋นน่ะ พุทธนิมิตตำดู วัดของแม่แดงอำพรเขาอะ หลวงพ่อต้านพระครูอินทญาณรังสี อันเป๋นตี้ปรึกษาเจ้าคณะอำเภอจอมตอง ขอบคุณแม่บุญปั๋นเน่อ เจ้า โอ้ สาธุ ตังปี้ตำนา อันแม่บุญเมืองเขาก็ห้องห้าก้าเนี่ย แม่คำปันเขาเหล่าสันติงเนี่ย ฟังอยู่เหรอ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลาพร สิทธิ์เตี้ย บ้านโฮ่ง ละปูนเน่อ วันนี้ก็มีบุญแถมวันน่ะ ตื่นขึ้นมาก็ได้ไหว้พระ ฟังธรรมตุ๊ลุงเน่อเจ้า ตุ๊ลุง เจ้า กราบไหว้สานะตุ๊ลุง สาธุ สาธุเจ้า ยินดีหลายๆ แม่สุแก้ว ศิลาพรนะ ตังปูนลอ จังซอลอ สัญญาว่าจะมาซอย่า แม่สายพิน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อุ้ยอิน อุ้ยอิน เจ้า อุ้ยอิน สะเมิงนะ แม่สาบเนาะ ทำบารมีจัดโมเนาะตุ๊ลุงเนาะ โอ้ มัวแต่มนต์ว่าทำบารมีอะ แม่นละ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณอุ้ยอินเน่อ สาธุ สาธุเน่อ สาธุเจ้า อ้าว สายต่อไป 089 955 6506 เวลามีหลายอยู่ เจริญปอน ไหว้สาตุ๊ลุง วันนี้ตื่น วันนี้ตื่นมาเจ้า ตุ๊ลุงว่าธรรมพอดีเลย อันนี้ตังใดแม่ คนเฒ่าบวกก้างเจ้า อ๋อ คนเฒ่าบวกก้าง ฟังเจ้าแล้วเนาะ เจ้า บวกก้าง สันกำแปง ว่าอันนั้น สุดสักคำนี่ บวกก้าง ไหว้อัน สันกำแปง บารมี 30 ทัศน่ะ ตุ๊ลุงว่า ได้ว่า อันพูกอะ อันหื้อต้านพระครูวรธรรมานาถเปิ้นว่า บวกก้าง ว่าอานิสงส์ของมันก่ะ เป๋นหยัง เป๋นหยัง อันก็ฟังเปิ้นนะ ตุ๊ลุงมัน ตุ๊ลุงเนี่ยมันจะหาได้เนี่ย อันบารมี 30 ทัศน่ะนะ มันบ่ได้กำปากนะ เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดอะ ครับผม ฟังอยู่ตลอดเลยครับ โอ้ ป้อถนัดนี่ก็ข่วงเปา หมู่ 4 เน่อ ข่วงเปา หมู่ 4 ตุ๊ลุงนะครับ ขอบคุณป้อถนัดเน่อ สาธุ มันก็มีแมสนี่ก็ดีไปอย่างนะหลวง ก็เวลาเฮาไปสวดมนต์ เปิ้นสวดมนต์แตนเนี่ย เฮาบ่ได้เนี่ย มันไง เขาจะหันเฮานี่ แมสนี่ก็อานิสงส์นี่มีเหมือนกั๋นนะหลวง เขาจะหันปากเขาอย่า เจริญปอน ไหว้สาเจ้า แม่จันทร์ศรี แม่จันทร์ศรีบ้านกอกเจ้า อ๋อ แม่จันทร์ศรี ได้ฟังอาจ๋ารย์อยู่เน่อ ดีก่ะ แม่ได้ฟัง ได้ยินเสียงเฮากู้คน แม่ก็ปอใจ๋แล้วเจ้า เสียงสดใส แม่เสมเขาก็ฟัง แม่วันเขาเนี่ย แม่วันบ้านกอก บ่ต้องกั๋วหรอก ฟังกู้คน แม่อำพันธ์ พี่น้องบ้านกอกก็จะนักเจ้า แม่อำพันธ์ ญาณตานเขา บ้านหวาย เป๋นตั๋วแทนกั๋นแล้วกั๋นเนาะ เป๋นตั๋วแทนกั๋น แม่จันทร์ศรีเป๋นตั๋วแทนเนาะ แล้วก็ตอนตี้ง่ายบ่ก็ถามเลย ขอบคุณกั๋นดีเน่อ ขออาจ๋ารย์ฮักษาสุขภาพดีๆ เน่อ ขอบคุณหลายๆ เน่อ โอ้ สาธุ โอ้ อันนี้เปิ้นเป๋นลูกแม่แก้วโดย ยามเมื่อแม่แก้วต๋ายเนี่ย กำนันเนี่ย นิมนต์ตุ๊ลุงไปจ้วยงานอยู่ไหนเนาะ ตุ๊ลุงไป ไหว้สาเจ้า ตุ๊ลุง แม่เสาวลักษณ์เจ้า จากไชยปราการเจ้า อ๋อ แม่เสาวลักษณ์เน่อ ฟังตุ๊ลุงอยู่นะเจ้า โอ้ ขอบคุณหลายๆ เน่อ ไชยปราการเนาะ เจ้า ฝนก่ำลังตกเจ้าตุ๊ลุง โอ้ย ฝนดีแต๊ๆ จะได้ไปเอาเจื้อตี้ป้อน้อยบุญปันจ้ะ ป้อน้อยตก ตกก่อเจ้า ตกเหรอ เอ้ย ยังบ่ได้คิวดำเดี่ยวนี่ ยังเขียมฝนก่อวัดตุ๊ลุงอะ มีฝนเหรอ มีแต่ฝนน่ะ ไชยปราการฝนตกตึงวัน ดีอะ ดีใจ๋ตวย ดีใจ๋ตวยเนาะ เจ้า เจ้า ไหว้สานะเจ้าตุ๊ลุง สาธุ มันก็จะได้คิวสักวันอยู่นะ เปิ้นว่าวันตี้ 5 ถึง 8 ด้วยอะ ดู มันหลังมาโกนงานเหมือนกั๋น เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ ชัดเจนดีเจ้า หมู่ 11 ข่วงเปา จอมทองเจ้า แม่เหลียว แม่เหลียวเนาะ เจ้า แม่เหลียวมาแล้ว ข่วงเปา หมู่ 11 เจ้า เจ้า ป้อถนัด ป้อถนัดมาแล้วลำจ้า ปวดตัวแหลนขนาดอะ เต๊ะเข้าในหน้าไมค์เลยเนี่ย ป้อถนัด หมู่ 4 ข่วงเปา หมู่ 4 แม่เหลียวนี่หมู่ 11 เนาะ ฟังกั๋นหลายเนาะ แม่บัวขีเขา เจ้า ฟังก่ะเจ้า ดีแล้ว ดีแล้ว ฟังทุก วันละเจ้า ตุ๊ลุง ไหว้สาเจ้า สาธุเจ้า พูกเจ๊าก็มาอยู่เน่อ พูกเจ๊าวันเสาร์เนาะ พูกเจ๊าก็มีกิจกรรมเมกะ เจริญปอน ไหว้สาตุ๊ลุง โอ้ โตเตว่าบุตรก่ำลังมาพ้นเดี๋ยวนี้เหรอ ป้อบุญมีมาแล้ว ครับ ก็คือฝนตกหน่อย ครับ ตกอะ ฝนตกอะ ตกอะ อ๋อ ตุ๊ลุงมาเถิง ดีแล้วก่ะ ตกก็จุ่มเย็นเนาะ จะได้คิว ขอบคุณป้อบุญมี สาธุ สาธุ เจริญปอน เอา เข้ามาแถม เข้ามาแถม เจริญปอน กราบไหว้สาเจ้า อ๋อ โยมแม่อยู่ตังใด แม่ฟองคำ ติ๊บแก้ว ห้วยบ่อทองเจ้า ฟัง แม่ฟองคำ ปารมี ปารมีตวยตุ๊ลุงเจ้า วันนี้ม่วนดีเจ้า ป่าไผ่เนาะ ป่าไผ่บ่อทอง เจ้า ดีก่ะ ฮักษาสุขภาพนะตุ๊ลุงเจ้า โอ้ เหมือนกั๋น เหมือนกั๋น นั่นก่ะ เดี๋ยวนี้ยังเปิดพัดลมอยู่ ตุ๊ลุงอะ เปิดอ่อนๆ นี่ก่ะนะ เปิดอ่อนๆ เนี่ย เจริญปอน ครับ ไหว้สาครับ มาแล้ว โดนพาดพิงได้ ป้อน้อยบุญปันมาแล้ว โอ้ ฟังหาอยู่เน่อ ต้องหากั๋นตึงวันตึงวันนะ โอ้ ดีแล้วก่ะ ดีแล้วก่ะ ฝนตกก่อตุ๊ลุงตังว่า มันคืออะไ รตกตังปู๊นน่ะ ตังอันตำบลสันติสุขปู๊นน่ะ โอ้ นี่ตกน้อยๆ เนี่ย ตกหมดเสี้ยงเนี่ย อ๋อ ตกหลายอยู่ก่ะ น้อยๆ เนี่ยเนาะ ครับผม ฟังตุ๊ลุงอยู่ตึงวันตึงวัน บ่ค่อยโทรบ่ได้ เปิ้นฟัง ฟังเปิ้นโทรก็ม่วนอยู่ ก็มันมึนๆ นั้นก็หยอดได้เดินกะ ได้แต่ฮู้ว่าเปิ้นฟังอยู่เอ๊ะกะ ผมกราบไหว้สาตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋หื้อตวย โอ้ ขอบคุณป้อน้อยบุญปั๋นเนาะ มโนคร เสาหิน ฝางเน่อ ป้อสมจิตลาวฟังอยู่เหรอ ป้อหนุนเขาน่ะ ป้อจี๋กะ หลายตี้ แม่ศรีจม ศรีโนนเขานี่ เจ้า แม่อยู่ตางใด แม่จันทร์ ป่างิ้วเจ้า อ๋อ แม่จันทร์ ป่างิ้ว ได้ฟังอยู่ ได้ฟังเทศน์อยู่ ตามฟังเทศน์อยู่ อ๋อ แต่กะ เจ้า แม่จันทร์ ป่างิ้ว วปป แล้วตุ๊ลุงจะมาเฮ็ด แลง พวกเราเห็นว่าแลง หมู่เน่อ ถ้ากี่โมงหมู่เน่อ เจ้า เดี๋ยววันพูกวันที่ 7 เดี๋ยวแม่จะตำน้ำพริกถั่วเน่าไปถวาย เหมาะก่ะ พริกถั่วเน่านะ เจ้า น้ำพริกถั่วเน่า กับปลาทูปูเนาะ นั่นก่ะ เจ้า ส่าเหม่งก็ลำเนาะ ส่าเหม่งก็มันส่าผักส่าไม้นี่มันก็ แต่เหมือนจิ๊นมันก็เหมือนอะ แต่มันไปกั๋นหน่อย ตี้จริงก็บ่ใจ้ปอตะฮือก่อนนะ เรื่องลาบเรื่องจิ๊น เรื่องส่านี่นะ มันกืนหม้อพ่องนะ อ้าว ขอบคุณแม่จันเน่อ แม่จันป่างิ้ว โอ้ กำว่าแม่จันเนี่ย เอิ้นไปตามแม่จันเดือนใสตวยเน่อ แม่เดือนเพ็ญก็ โอ้ มาใหม่เน่อ มาใหม่ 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 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้เสียงป้อยนี่ แม่ศรีทอนกั๋นน่ะเนาะ หนองบัว หนองบัว เจ้า ติดหลุด ติดหลุดหลายยกแล้วน่ะเนี่ย หนองบัว ไชยปราการ สายเข้าแน่นได้วันนี้เจ้า สายหนักเหมือนกั๋นเน่อ อัน เจ้า ชัดเจนดีเจ้าตุ๊ลุง เจ้าก็อัน โยม อันนี้ก็มาแล้วเหรอ แม่เสาวลักษณ์ก็มาแล้วเหรอ เจ้า ไชยปราการเหมือนกั๋น วันนี้ออกเดินทางแล้วก่ะตุ๊ลุง นั่นก่ะ เจ้า ขอบคุณหลายๆ เน่อ บุญฮักษา บุญฮักษา อยู่ดีมีสุข เจริญปอน เอ้า เข้ามาแถมอยู่ 089 955 6506 เจริญปอน นมัสการครับ อ๋อ หลวงตากิจ หลวงพ่อกิจเนาะ โอ้ย โอ้ โอ้ ไม่ติดครับ หลวงพ่อเยอะเหลือเกิน หลวงพ่อกิจ อ๋อ ดีก่ะ ดีก่ะ ครับ ฟังอยู่ครับ ปางโม่ ปางโม่เนาะ ครับ ดอย เจียงดาว ขอบคุณนะหลวงพ่อนะ ไหว้สานะครับนะ ขอไหว้สานะครับนะ ไหว้สา นมัสการกั๋นเนาะ ตุ๊ลุงกับอุทัยมันจางเหรอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว พาดพิงมา มาทันทีเลยนะ แม่จันเดือนใส มาแล้ว มาแล้ว อันนี้เปิ้นได้เตศน์หลายทำนองเนาะ ดีเหมือนกั๋น ก่อนอากาศมันก็พลิกแพลงพอละเนาะ แต่พองหลินพองเอ้ยกะ กิ้งก่าได้ทองแล้วก็เลยไปเคารพพระราชาแล้วเนาะ นั่นกะ ปะโตกิ้งก่าได้ทองอ่ะ ปะโตเฮาก็มีรัศมีเต้ากับพระราชาดู เอ้ย เลิกเคารพเปิ้นว่า เปิ้นเลยแต๊ดสายหลังอะ ไปส่งข้าวส่งน้ำ เนี่ย ทะนงโต ทะนงโตอะ อย่างเป๋นอย่างตุ๊เจ้านะ ตุ๊เจ้าได้หวีแล้วมีประโยชน์หยังนะ นั่นกะ มันไปมีประโยชน์จะนะ ไปมีประโยชน์หยัง กิ้งก่าได้ทอง ไก่ได้พลอยก็หมู่คุณค่าของมัน ไก่ได้พลอยนะ หมายบอก มันยังมีกาเต้าอัน ข้าวโพดเม็ดเดียวไอ้หว่ามันว่า มันอย่างเหมือนแก้วอยู่ในเมอลิงเนี่ยเนาะ มันฮู้คุณค่าของมันอะ ฮู้ราคา อันนั้นปลูกโตยังมีกาเหลือ เหลือพอ เดี๋ยว เดี๋ยว ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เนอะ สาธุ สาธุ ขอบคุณ เดินทางปลอดภัยเนอะ โอ้ เหมือนกั๋นนะ บึดก็เดินทางปลอดภัยเนาะ สาธุ แม่จันเรือนใส เปิ้นเป๋นรัตนมหาอุบาสิกาแก้วนะ เจริญปอน ไหว้สาตุ๊ลุง ฮ่านมาแล้ว เตวบุตรป้อบุญตัน ฟังอยู่เนอะลุงนะ ป้อบุญตัน ป่าไร่ ฝนตกก็บ่ตกเนาะ บ่ตกเฮา บ่ตก ตกหน่อยๆ นี่กะ ตกหน่อยๆ ตี้อื่นก็ตกกั๋นนะ ตางเฮาบ่มีเลยแต่ วานี่ก็อันน่ะ ตี้งานเปิ้นน่ะ โอ้ เปิ้นก่ำลังจะมากั๋นเนี่ย มาตกน่ะ ใผก็ขี้คร้านลุงเฮินไปกะ งานศพตุ๊เจ้าตุ๊ปี้เออะ ตี้วัดใหม่หนองหอย วัดใหม่หนองหอย คือแล้วอาจ๋ารย์พระครูอภิวัฒน์เปิ้นไปเตศน์ คนตี้หลายกั๋นเนาะ โอ้ ก๋างวันนี่คนหลายก่ะ ปุโธ่ หลักพระศาสดาว่าปารมีเนี่ย โอ้ เจ้าอาวาสมาดีเนี่ยมันเต่าเน่อ ตุ๊ปี้นี่นะ เปิ้นนั้นคนหลายเนี่ย ปราสาทเปิ้นก็งามอะ เอาปันไผไผก็มาเอา ครับ ไหว้สาท่านเน่อ ขอบคุณป้อบุญตันเน่อ สาธุ สาธุ ใจ้ ตังปู๊นเน่อ ปงสนุกปู๊นแหมเน่อ ปงสนุกก็ตุ๊ลุงคำ ตุ๊ปี้คำนะฮะ ท่านพระอธิการจำนงนะ ก็เกยกับตุ๊ลุงเป๋นอย่างดีเน่อ เพราะว่าตุ๊ลุงเกยไปซื้อพระเปิ้นน่ะ พระหลอดนะ เขากอบจะเดีย เปิ้นกอบจะมาแหละ ตุ๊ลุงเอาเนี่ย ผมไม่เอา 100 เดียวนะ ซื้อมา 100 อะ เปิ้นนั้น อยู่วัดปงสนุกชัยชนะเนาะ ตุ๊ลุงคำ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อย รอบสามมีหยัง แม่น้อย ฮัลโหล เนี่ย มันติดแล้ว มันหลุดไปเน่อ หลุดไปเน่อ มันจะเย็นอย่างมันนะ เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ โต้ย ได้เป๋นพระครูแล้ว บ่ต้องโมนเหรอ ตุ๊ลุงเจ้า ว่าผิดเจ้า อยู่บ้านไหนแม่ อยู่จื้อหยัง อ๋อ จื้อแม่เถียน แก้วหนองยาง อยู่จังหวัดลำปางแม่เจ้า แม่หยังก่อ อยู่อำเภอแม่ทะเจ้า ว่าชัดๆ ละ แม่หยังก่อ จื้อแม่เถียนเจ้า แม่เถียนนี่เนาะ อ๋อ เจ้า อยู่ลำปางอะ อยู่อำเภอหยัง เจ้า อยู่ลำปางเจ้า อยู่ตำบลวังเงิน อำเภอแม่ทะ จังหวัดลำปางเจ้า โอ้ แม่ทะเนาะ ท่านตุ๊ลุงมาตึงวัน แต่โทรบ่ติด โทรยาก กว่าจะติดนี่ ดีก่ะ ก็พยายามนะ พยายามใจ๊ความเปียรเต็ก หมั่นๆ เต็กเลิงๆ มาตึงติด เจ้า เต็กจัดหมั่น วันนี้ติด โจคดีเนาะท่าน มาเป๋นครั้งแรกก้า ในแม่เถียนเนี่ยเนาะ แม่ทะลำปาง ฟังบุญญาวาส ครั้งแรกค่ะ โทรมันบ่ติดเจ้า อ๋อ ดีก่ะ ดีก่ะ ติดแล้วเนาะ วันตั้งแต่ตี 3 ตี 4 มาเนี่ย พวกเจ้าก็มาอยู่ พวกเจ้านะ พวกเจ้านี่ได้ไหว้พระรับศีล มีม่วนแต๊เนาะ โอ้ ได้บุญได้กุศลนักขนาดนะ ยายฟังตึงวันนะเจ้า โอ้ ดีแล้ว ดีแล้ว ขอบคุณยายเถียนเน่อ ขอบคุณหลายๆ เน่อ เจ้า อยู่ดีมีสุข เจริญปอน เปิ้นอยู่ปู๊น แม่ทะปู๊นนะ อำเภอแม่ทะปู๊นน่ะ ลำปางอะ โอ้ บุญญาวาสนี่คืนไปไกลเน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สมผัสเนาะ เจ้า มาแล้ว ตุ๊ลุงนึกว่าบ่ได้ ได้อยู่ก่ะ แม่ย้อยสันทรายเนาะ เจ้า ชัดเจนดีเนี่ยตุ๊ลุงวันเนี้ย ชัดเจนดีเนาะ ดีก่ะ ดีก่ะ ฟังแต่เช้าแล้วเนอะ โอ้ ขอบคุณหลายๆ ขอบคุณหลายๆ เน่อ แม่สมผัส สาธุ สาธุ เอาอีกหนึ่งสาย อ่ะ ถ้าไผบ่เต้าบ่เต้น ผู้ก็โทรมาใหม่ เจริญปอน กราบนมัสการเจ้า อยู่ตางใดจ๊ะ ที่โพธารามเจ้า อ๋อ แม่สุแก้ว เจ้า แม่สุแก้ว เจ้าสุแก้ว อันศรีลาภรณ์ อันนี้ สุแก้ว ศรีโพธารามเนาะ มันโทรติดยากขนาดเลย ศรีโพธาราม พยายามมัน เจ้า เต็กหลายๆ เตื้อเนาะ เจ้า อ้าว ขอบคุณแม่เน่อ สาธุ สาธุ อ้าว ก็ขอยกหูก่อนนะ ขออนุญาตก่อน โอ้โห ได้ 28 สายกั๋นนะดู ได้ 28 สายกั๋นนะ ก็ขออนุโมทนาเน่อ ก็ขอโทนสาย สายแรกแม่บัวพัด กุหลั่นจากต้นส้านฝาง สายตี้สองยายน้อยกาดนัดเน่อ อันนี้บ้านเนี่ย ดอนหลวงเนาะ สายตี้สามแม่ดวงดีน้ำลัด มา และป้อหนานประเสริฐ บ้านนาน้อยนาแดง จังหวัดน่านปู๊นเน่อ แม่เอื้องไพร ชัยยอง ดงฤๅษีเน่อ นี่นะ ปวดโทร หื้อมันดีเปิ้นจ๋ำโทรมา วันนี้ถูกใจ๋ก็เลยโทรมาหื้อหน่อย สวดมนต์โตยตุ๊ลุงม่วนดี ตานะปารมี ยายน้อยกาดนัดรอบสอง แล้วก็แม่น้อยอุตุดดี บ้านไร่นาน้อย ลำปางหนา ลำปูนบาง ลำปางหนา นี่ แม่คำ พี่น้องไตเน่อ ฝาง ใหม่สุงคา แม่คำ แล้วก็แม่บุญปั๋น สบเตี๊ยะเน่อ แม่สุแก้ว ศรีลาภรณ์ แม่อุ๊ยอิน แม่สาบสะเมิง คนเฒ่าบวกก้างเน่อ และป้อถนัด ข่วงเปา หมู่ 4 แม่จันทร์ศรี บ้านมะกอก อำเภอป่าซาง แม่สวรักษ์ อำเภอไชยปราการ แม่เหลียว ข่วงเปานะ ข่วงเปาจอมทอง หมู่ 11 เน่อ ป้อบุญมี เมืองก๋าง แม่ฟองคำ ติ๊บแก้ว ป่าไผ่ บ่อทอง ป้อน้อยบุญปั๋น มโนคร เสาหิน ปู้นเน่อ ฝางปู้นเน่อ แม่จัน ป่างิ้ว แม่ศรีธร ไชยปราการนะ น้องโบ แล้วก็มีหลวงตากิจ ปางโม่ จากเชียงดาว นี่ แม่จัน เรือนใส นี่ เวงตาก๋านเน่อ ป้อบุญตัน ป่าไร่ เจดีย์สามยอด แล้วก็แม่น้อยรอบสามเนี่ย อู้ได้หน่อยเดียว มัน คัน 007 มันหลุดไป แม่เทียน แม่เทียนลำปาง แม่ทะปู้นเน่อ ตุ๊ลุงแม่อยู่ลำปางปู้นน่ะ ฟังตึงวันน่ะ นี่น่ะ แล้วก็แม่สมผัส แม่ย้อยสันทราย ปิดท้ายด้วยแม่สุแก้ว ศรีโพธาราม ฝ่ายแดงนะ โอ้ อำใจ๋ ศรีโพธารามเนาะ ได้ทั้งหมด 28 สายด้วยกั๋นเน่อ ขอบคุณกู้เสงกู้สาย ศรัทธาญาติโยมตังหลาย ใผบ่เต้าบ่แตนก็ โอ้ พูกก็มาฟังกั๋นได้ใหม่เนาะ โทรกั๋นได้ใหม่ วันนี้ตุ๊ลุงอู้ผิดอู้ถูกอย่างใดก็ดี ขอสุมาอภัยกับ ป้อน้อย ป้อหนาน ป้อจ๋าน ลำวัดตวยเน่อนะ อู้เปิ้นละจื้อผิดกำสังกา ตักเปิ้นผิดกาก็ขอสุมาตวย จะได้ แล้วก็ขอขอบคุณตางคลื่นวิทยุทุกคลื่นตวยเน่อ ตี้เปิ้นฮับลิงก์สัญญาณไป กำเดียวไปหมุนคลื่นไปไหน ฟังท่านพระครูอภิวัฒนวิกรมต่อจากตุ๊ลุงนี่เน่อ วันพูกนี้ก็คงจะได้จัดนอกสถานตี้นะ ศรัทธาญาติโยมตังหลาย อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัยเหมือนกั๋นกู้ก่อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง